So yesterday we were studying on liberty. నిన్నటి దినమున మనము స్వాతంత్రము అంటే ఏమిటి మనం నేర్చుకున్నామండి. And we were learning how liberty is such a big blessing. ఏ విధంగా స్వాతంత్రం అనేది మన జీవితంలో ఏ విధంగా ఆశీర్వాదకరంగా ఉంటుంది అన్నది కూడా మనం But the same liberty can end up in a big trap and destroy your life. అదే స్వాతంత్రము నిన్ను ఆ యొక్క నాశనంలోనికి కూడా నేను నడిపించగలదు సరైన రీతిలో వాడుకోకపోతే. If I have to ask how many of you want liberty, every hand will go up. మీలో ఎంతమందికి స్వాతంత్రం కావాలండి, విడుదల కావాలండి, అందరి చేతులు ఎత్తారు, అవునా? But we saw yesterday about the younger son who had the liberty. మనం చూసామండి దినమున ఆ చిన్నవాడు ఏ విధంగా తన యొక్క ఆస్తిని తీసుకొని బయటికి తండ్రి నుంచి దూరంగా వెళ్ళాడు. When liberty is not disciplined and controlled by the Spirit of God, the person will end up in a mess. నీకు ఇచ్చిన స్వాతంత్రము పరిశుద్ధాత్మ ఆధీనంలో ఉండదు. Put your hand up, okay? So yesterday, let's go back to Galatians 5:13. For brethren, you have been called unto liberty. Everyone has been given the freedom by Jesus. సహోదరులారా, స్వాతంత్రులుగా ఉండుటకై మీరు పిలువబడితిరి, కానీ ఈ స్వేచ్ఛ మీరు లౌకిక వ్యామోహములకు లొంగిపోటకు మిష కాకుండా చూచుకొనుడు. We have been called, chosen, anointed into freedom. మనము యొక్క స్వాతంత్రంగా జీవించడానికి పిలువబడ్డావు, అభిషేకించబడ్డావు. But be careful that you do not use your liberty or freedom for an occasion to the flesh. కాబట్టి యొక్క శరీర వాంఛలకు give it here. It will come good. Come. పెట్టక అసలు అవసరం Give it here, right? యూట్యూబ్ చూస్తారు. I'm not going to take your mobile. Give it here. The recording will come good. చూస్తారు, అవసరం లేదు. So God has called you for liberty. దయచేసి త్వరగా కూర్చుందామండి. So remember, God has called you, chosen you, and has already given you the liberty the day you got born again. కాబట్టి ఎప్పుడైతే దేవుడు మనల్ని అభిషేకించి పిలిచినప్పుడు నీవు విడుదల పొందుకొని ఉన్నావు. He is not making you a new creation, you are a new creation. నిన్ను ఇప్పుడు దేవుడు నూతన సృష్టిగా మార్చట్లేదండి, నువ్వు నూతన సృష్టివే. He is not going to give you any more. He has given you everything, and the fullness of God is inside of you. ఇప్పుడు నీకేమి దేవుడు ఇవ్వడండి, ఆల్రెడీ నీకు అవసరమైన సమస్తం కూడా దేవుడు నీ లోపల ఉంచి ఉన్నాడు. I must understand the truth that God has given me all things that I need to live a life of godliness. ఈ యొక్క దేవుని చిత్తమైన జీవితం జీవించడానికి అవసరమైన సమస్తము నీకు ముందుగానే దేవుడు ఇవ్వబడినది. You have already been set free from every curse. ప్రతి ఒక్క శాపం నుంచి మనం విడుదల పొంది ఉన్నాము. You are already blessed with Abraham's blessing. అబ్రహాము ఆశీర్వాదం మనము ఆశీర్వదించబడ్డాము. Are you blessed? మీరు దీవించబడ్డారా? How do you know you are blessed? నీకు ఎట్లా తెలుసండి నేను ఆశీర్వదించబడ్డాను? ప్రశాంత్ పెట్టింది. It is written where? పంచలేదు. It is written where? You got to quote that. Put that Ephesians 1:3, please. ఒకసారి చూద్దామండి ఎఫెసీయులకు రాసిన లేఖ. Now, in Ephesians 1:3, the Bible says, "Blessed be God and Father of our Lord Jesus Christ, and those who are in Hyderabad, God the Father is going to bless them when they come for a class, and the preacher will lay hands on you and bless you, and you shall get blessed." అవునా అండి, వాక్యం ఎలా ఉందా? నో అని చెప్పాలి. నో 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 సేయింగ్ నో బ్రదర్, ఐ డిడ్ నాట్. ప్రభు అయిన యేసుక్రీస్తు నందు దేవుడు మనల్ని దీవించి ఆశీర్వదించి మనకు పరలోకపు ప్రతి ఆధ్యాత్మికమైన ఆశీర్వాదమును వసి ఉన్నాడు. బ్రదర్ చెప్తున్నారు, హైదరాబాద్ లో ఉన్న వారికి మాత్రం దేవుడు ఇంకా ఆశీర్వాదం ఇస్తాడు, ఇంకా ఆశీర్వాదం రాలేదు. మీరు దైవ సేవకుడు మీ మీద చేయబెట్టినప్పుడు మాత్రమే ఆధ్యాత్మిక ఆశీర్వాదాలు మీరు పొందుకుంటారు అని రాయబడి ఉందా? Touch your neighbor and tell your neighbor, "Neighbor, you're already blessed with all spiritual blessings in Christ Jesus." యేసుక్రీస్తు నందు నువ్వు అన్ని దీవించబడిన ఆశీర్వాదాలు నీకు ఉన్నాయి, అన్ని కలిగి ఉన్నావు. చెప్పు, కలిగి ఉన్నా. పక్కన tell your neighbor, don't waste your time after a preacher. Spend your time with the scripture. You're already blessed. కాబట్టి దైవ సేవకుడు వాక్యం కొరకు నువ్వు వేచి ఉండకు. ఆల్రెడీ నీకు దేవుని వాక్యం ఉన్నది కనుక నువ్వు వాక్యంతో నువ్వు గడుపు, వాక్యం చదువు. And every blessing comes into your life in Christ Jesus. యేసుక్రీస్తు ద్వారా నువ్వు అన్ని ఆశీర్వాదాలు నీ జీవితంలోనికి అవి ప్రవహిస్తాయి. And where is Christ?
Where is Christ? How do you know that? The devil is always going to ask you a question. How do you know that? నీకు ఎలా తెలుసు అని సాతాను ఎప్పుడు కూడా ప్రశ్న And I అడుగుతాడు. can see most of you blank. I know Christ is in me, but I don't know how and where. కాబట్టి మరి చాలా మంది అంటారండి యేసు నాలో ఉన్నారు కానీ నాలో ఎలా ఉన్నారు ఎప్పుడు ఉన్నారు అనేది Is Christ in you? యేసు ప్రభు How do you know? ఎలా తెలుసు నీలో యేసు ఉన్నారని? How do you know? Colossians 1:26-27. కొలస్సీలకు రాసిన లేఖ 1వ అధ్యాయం 26-27 వచనంలో మనం ఆ మాట Colossians చదువుతున్నాం. 1:26-27. కొలస్సీలకు రాసిన లేఖ 1వ అధ్యాయము 26-27 వచనంలో మనం ఈ విధంగా చదువుతున్నాము. Praise God. ప్రైజ్ ది లార్డ్. ఏలయనగా తన అన్యజనుల్లో తన వద్ద గల రహస్యం యొక్క మాయమైశ్వర్యం ఎట్టిదని ప్రజలందరికీ తెలియచేయటకు దేవుని ప్రణాళిక. ఆ రహస్యం ఏమనగా Rahasya. Touch your neighbor and say, you are going to be receiving a rahasya from heaven. పరలోకం నుంచి నీకు రహస్యం వస్తుందండి. Rahasya. And what is the rahasya? The mystery which has been hid from ages and from generation. But now is being manifest to his saints. ఆ యొక్క తన దైవ సేవలకు అది ప్రణాళిక ఎరుకపరచబడినది. To whom ఎవరికండి? God would make known what is the riches of the glory of this mystery among the Gentiles, which is Christ. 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 Hey, Christ. In me. The Creator. In me. The great God. The great I am. నాలో. The scripture is saying the great I am is in you. But what are you saying? కాబట్టి ఇక్కడ వాక్యం చెప్తుందండి క్రీస్తు నీలో ఉన్నారు. Do you have your own batteries? These are the OTP from heaven. Praise God. Thank you, David, for reminding me. Praise God. Hallelujah. హల్లెలూయా. So is Christ in you? యేసు నీలో ఉన్నారా? Are you sure? యేసు నీలో ఉన్నారా? So Christ in you is a hope of glory. నీలో ఉన్న క్రీస్తు మనకి మహిమైశ్వర్యముగా ఉన్నారండి. Now, we just learned the scripture that God has blessed us. మనం నేర్చుకుంటున్నామండి. ఏమని నేర్చుకున్నది? యేసుక్రీస్తు నందు మనము దేవుడు Don't you దీవించున్నాడు. find the scriptures contradicting with one another? కాబట్టి మన యొక్క వాక్యాలు ఒకదానితో ఒకటి వేరుగా అనిపిస్తున్నాయి కదా. Put that Deuteronomy chapter 28:1 and 2. ఒకసారి చదువుదామండి. ద్వితీయోపదేశం. How does a person get blessed? ఏ విధంగా ఒక వ్యక్తి దీవించబడతారని అక్కడ రాయబడి ఉంది. Deuteronomy 28:1 and 2. ద్వితీయోపదేశ కాండము 28:1-2. మీరు ప్రభువునకు పూర్తిగా విధేయులు కండు ఈనాడు నేను మీకు విధించు ప్రభు ఆజ్ఞలను తూచా తప్పకుండా పాటించుడు. అప్పుడు యావే మేము ఈ భూమి మీది ప్రజలన్నిటికంటే అధికులనుగా చేయును. మీరు ప్రభువునకు లొంగి ఉందిరేని ఈ క్రింది దీవెనలల్లా మీ మీదికి దిగి వచ్చును. So the Bible speaks about in Deuteronomy chapter 28:1. ద్వితీయోపదేశ కాండం 28 మనం చదువుతున్నామండి. 1-2. And it shall come to pass, అవి అలా రాయబడింది. if you shall hearken diligently unto the voice of the Lord your God, మీరు మీ యొక్క దేవుని యొక్క మాటను పూర్తిగా వినినట్లయితే, to observe and do all his commandments which I command you this day, నేను మీకు విధించు ఆజ్ఞలన్నిటినీ తూచా తప్పకుండా పాటింపుడు, that the Lord thy God will set you on high అప్పుడు యావే మేము భూమి మీద అన్ని జాతుల కంటే above all the nations of the earth, అన్ని జాతుల కంటే అధికముగా, and all these blessings, ఈ ఆశీర్వాదములన్నీ, and all these blessings, ఈ దీవెనలన్నీ, and all these blessings, ఈ దీవెనలన్నీ, and all these blessings. ఆశీర్వాదములన్నీ. Now your eyes are opening. Blessings, yeah, ears are opening. Blessing, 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 and all this blessing shall come upon you ఇట్లా చూస్తున్నారండి. and overtake you అన్ని మీ మీదకి వచ్చి పొంగి పొరులను. if you shall hearken మీరు జాగ్రత్తగా unto the వినినట్లయితే, voice of the Lord your God. దేవుని యొక్క స్వరమును మీరు వినినట్లయితే. How many of you believe this? ఎంతమంది నమ్ముతున్నారండి? How many of you want to live by this? Come on, how many of you want to live by this? ఎంతమంది యొక్క వాక్యం వింటున్నారండి? So if you follow this, then you cancel Ephesians 1:3. మరి ఇది ఫాలో అయితేనే నీకు ఆశీర్వాదం వస్తుంది అనుకుంటే, అప్పుడు మనము ఎఫెసీయుల పత్రిక 1:3 తీసేద్దామా?
Dun, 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 dun. And this is the big problem in the kingdom of God. అదే సమస్యగా ఉందండి దేవుని రాజ్యంలో. A preacher can preach you to the Old Testament and make you so scared that you will nearly piss in your pant. కాబట్టి మరి చాలా మంది మరి పాత నిబంధనలు చెప్పి ఇది దాటితేనే నీకు వస్తాయని చెప్పి లేకపోతే Because if the preacher opens from 15th verse till the end of the chapter, you will be shivering with fear. ఒకవేళ అక్కడ మనము ద్వితీయోపదేశకాండం 15 నుంచి 40 వరకు చదివితే ఈ శాపములన్నీ మీ మీదకి వచ్చునని వింటే మీరు వణికిపోతారు. Because everyone qualified from the 15 to the end of the chapter. ఎందుకోసం అంటే ఆ యొక్క శాపాలు అందరికి మనకు రావాల్సిందే ఉందండి అవన్నీ. The word of God is very clear. If you don't do this, all these curses will come on you. వాక్యంలో మనం చదువుతున్నామండి ఇవన్నీ చేయనప్పుడు మీ మీదకి శాపములన్నీ వచ్చును. There are three kinds of people. మూడు రకాలైన ప్రజలు ఉన్నారండి. The first kind of people, మొదటి రకమైన ప్రజలు they treat the law as the enemy. వారు కొంతమంది యొక్క ఆజ్ఞలను వారికి శత్రువుగా చూస్తారు. They say, this is my freedom. I will live my life the way I want. You don't interfere in my affairs. This is my life. This is how I live. కాబట్టి చాలా మంది చెప్తారు నా ఇష్టం అండి నేను ఇట్లాగే జీవిస్తాను నా జీవితంలో నువ్వు నాకు చెప్పొద్దు ఏం చేయాలని మాట్లాడతారు. Has anybody been there? ఎవరైనా అట్లా చెప్పిన వాళ్ళు I've been there for 33 years. 33 సంవత్సరాలు నేను కూడా ఉన్నానండి. Life is short. Let's enjoy it, baby. మరి మన జీవితం అనేది ఆనందం సంతోషం మనము ఎంజాయ్ చేద్దాము తినదాము త్రాగుదాము. And I lived for 33 years. ఆ విధంగా నేను కూడా 33 సంవత్సరాలు తిని ఆగి సంతోషించానండి. The law, the word of God became my enemy at that time. ఆ టైంలో నాకు వాక్యం అంటే నాకు వ్యతిరేకం అండి ఎందుకంటే నేను పాటించను కాబట్టి నాకు I work hard. Work is worship. That is what the world is saying. మరి ఏమంటున్నారంటే కష్టపడి పని చేయడము ఆరాధన అని వాక్యం This is my life. I will live the way I want. I earn my money. I spend my money. Who the hell are you to tell me what to do? నా పైసలు నా ఇష్టం అండి నేను ఏమైనా చేసుకున్నాను ఎవరండి నాకు చెప్పడానికి. In Hyderabad there are people like that. Yes brother. Many of us were in that category in the beginning. మరి మొదట్లో మనం కూడా అలాగే ఒకప్పుడు ఉన్న వాళ్ళమండి. The second kind of people, they love God. The second kind of people, they రెండవ love రకమైన God. ప్రజలు ఎవరంటే దేవుని ప్రేమించేవారు. And they love God and they love the law as their owner, their master. మరి కొంతమంది దేవుని ప్రేమిస్తారు వాక్యంలో కూడా తమ సొంత యజమానులాగా ప్రేమిస్తారండి. So they want to obey the master day and night. మరి రేయిం పగలు కూడా దేవునికి లోబడి ఆజ్ఞకి లోబడి. But the problem is సమస్య ఏంటంటే they want to obey వారు దానికి విధేయిస్తారు. with the nature of a rebel. ఎలా ఉంటారంటే తిరుగుబాటు తనముతో వాళ్ళు చేస్తారండి. Because Adam sold us into slavery. మనం చూస్తున్నామండి ఆదాము బానిసత్వంలో And through Adam came rebel, ఆ యొక్క ఆదాము ద్వారా మన అందరిలోకి తిరుగుబాటుతనం వచ్చింది. selfish nature. ఆ యొక్క స్వార్థం వచ్చింది. Marry. Why are you looking behind? That baby is supposed to make noise. Are you supposed to make noise? You know what? If that baby's voice is disturbing you, I want to tell you, there are many voices when nobody is speaking in your mind that is going to torture you and torment you the whole day. కాబట్టి ఒకవేళ ఎవరు మాట్లాడకపోయినా నువ్వు చిన్నదానికి డిస్టర్బ్ అవుతున్నావు అంటే ఎవరు మాట్లాడకపోయినా చిన్న దానికి నీ మనసు ద్వారా. How many of you agree with you? There are so many voices that are coming to your mind when nobody speaks and they torture you day and night. ఎవరు నీతో లేకున్నాను అనేకమైన ఆలోచనలు నీలోకి వచ్చి నేను డే అండ్ నైట్ టార్చర్ చేస్తూ ఉంటాయి. ఎంతమంది అలాంటి ఆలోచనలతో ఉన్నారండి. Now also there are so many voices running in your mind. Where does this joker come from? కాబట్టి మీరు కూడా నాకు తెలుసండి ఇక్కడ కూర్చున్నా కానీ అలాగే మీరు ఉన్నారు ఇప్పుడు. I don't care. There are voices all the time. ప్రతిసారి కూడా మనకి ఏదో ఒక ఆలోచనలు స్వరాలు వినపడుతూ ఉంటాయి. And if you learn to put those voices to their place, you will never get entangled with the flesh. కాబట్టి మనం గమనించాలండి ఆ యొక్క ఆలోచనలు వచ్చేవాడిని నువ్వు కంట్రోల్లో చేయకపోతే నీ శరీరం అదుపులోకి రాదు. The second category of people, they love God. రెండో రకమైన ప్రజలు ఎవరంటే వారు దేవుని ప్రేమించేవారండి. And they want to obey the law by their effort. కాబట్టి వాళ్ళ సొంత శక్తి చేత దేవుని వాక్యాన్ని. So they are working hard, sweating hard to obey the law and to please God by their hard work. కాబట్టి వారి యొక్క సొంత కష్టం ద్వారా ఉదయం సాయంత్రం దేవునితో ఉండాలని కష్టపడి వాళ్ళు ఆ దేవుణ్ణి ఆరాధిస్తున్నారు. So even though they achieve the goal, మరి వాళ్ళకి గోల్ సాధించవచ్చండి. God says you got disqualified. కానీ అయినా దేవుడు అన్నాడు నీవు అర్హత లేదు నీవు. Because under the new kingdom that Jesus came to establish, ఎందుకోసం అంటే నూతన నిబంధనలో
It is God who works for you, ఎందుకంటే నూతన నిబంధన ప్రకారం దేవుడు అన్నిటినీ చేసి and you believe in Him, కానీ నువ్వు యేసు ప్రభువుని నమ్మి and you receive inheritance. అప్పుడు నువ్వు ఆ స్వాస్థ్యం పొందుకుంటావండి. But under the Old Testament, పాత నిబంధనలో you work hard, నీవు చాలా కష్టపడాలి, trying to qualify yourself, నీవు అర్హత కొరకు, and then God will bless you. అప్పుడు అనుకుంటావు దేవుడు నన్ను ఆశీర్వదిస్తాడు. And God said that's not possible. దేవుడు అంటే అది కాదు, అది It is impossible for a man to obey the law 24/7 for all his life. కాబట్టి ఒక మనిషి తన జీవితంలో 24/7 ఎవరు కూడా ఆజ్ఞలను He will పాటించాలి. surely fall. తప్పకుండా ఎక్కడో ఒక చోట మనం పడి, And if you miss one of the law, కాబట్టి ఒక్క ఆజ్ఞను తప్పిపోయినా you are under the curse. నువ్వు తప్పకుండా శాపగ్రస్తుడు. No man can ever qualify by obeying the law. కాబట్టి ఒక్క ఆజ్ఞ ద్వారా ఏ మనిషి కూడా నీతిమంతుడుగా మారడు. That's why God gave man the law, అందుకోసం అనే దేవుడు ఆ ఆజ్ఞలు to show man with all his effort, నీ సొంత శక్తి చేత no one can make it to heaven. ఎవరు కూడా పరలోకానికి నువ్వు వెళ్ళలేవని God చెప్పడానికి. began to show man he needs a savior, కాబట్టి దేవుడు ఏం చూపిస్తున్నాడు, మనందరికీ కూడా రక్షకుడు అవసరము, to forgive him. మన్నించడానికి. Hallelujah. హల్లెలూయా. So the law said, you do first, then God will do. అక్కడ మన ఆజ్ఞ ఏమని చెప్తా, నువ్వు ముందు చెయ్యి ఆజ్ఞ, తర్వాత దేవుడు నేను God ఆశీర్వదిస్తాడు. is saying, you act first, and based on your action, I'll act and bless you or curse you. కాబట్టి మనం చూస్తున్నాం, నువ్వు క్రియ ద్వారా నువ్వు నీతిమంతుడిగా మారబడతావు. That's the second category. అది రెండో రకం అండి. The third category of people are మూడో రకమైన ప్రజలు ఎవరు అంటే, who are in love with God ఎవరైతే దేవుని ప్రేమిస్తూ and who treat the word as their best friend. ఆ యొక్క వాక్యమును నా సొంత స్నేహితుడుగా భావించాడు. And in this friendship, ఈ యొక్క స్నేహంలో the friend says, ఆ వాక్యం చెప్తుంది, I'll do everything for you. నేను అన్ని నీకు చేస్తాను, All I want you to do is నువ్వేం చేయాలంటే listen to my OTP. నా వాక్యమును ఆలకించు. And you also respond to that OTP with agreeing. అప్పుడు నీవు కూడా వాక్యాన్ని విశ్వసించి నమ్మి, And then everything will be set right for you. అప్పుడు నీ జీవితంలో ప్రతిదీ కూడా నెరవేరును. Let me show you. Let me show you. ఒకసారి చూపిస్తారా? I like to prove my points. నేను అక్కడ మీకు Go to John 3:16. మనం చదువుదామని యోహాను సువార్త 3:16 చదువుతున్నాము. యోహాను 3:16. దేవుడు లోకమును ఎంతో ప్రేమించి తన ఏకైక కుమారుని ప్రసాదించెను. ఆయనను విశ్వసించి ప్రతివాడు నాశనము చెందక నిత్య జీవమును పొందుటకై ఆయన అట్లు చేసెను. దేవుడు తన కుమారుని లోకమును రక్షించుటకు పంపనే కానీ దాన్ని ఖండించుటకు పంపలేదు. For God so loved the world. దేవుడు లోకమును ఎంతో ప్రేమించి. I took a pause there and I said, can you please explain to me? నేను అక్కడ ఆపానండి. ఆ భావం మీరు చెప్తారా, అర్థం మీరు చెప్తారా? And the Lord gave me an example. I got shaken up. నాకైతే ఎప్పుడైతే దేవుడు నాకు రెవల్యూషన్ ఇచ్చినప్పుడు నేను నిజంగా, God loved. దేవుడు లోకమును Loved. ప్రేమించి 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 ప్రేమించి. Okay, let's say you love somebody. మీరు ఎవరైనా ప్రేమించారనుకోండి, And that somebody is in trouble. ఆవిడ చాలా వేదనలో ఉన్నారు. And will you send your one and only one child to save that person? ఒకవేళ నీకు ఇష్టమైన వాళ్ళ సమస్యలో ఉన్నప్పుడు నీ ఏకైక కుమారుని వాళ్ళ కొరకు త్యాగం చేస్తావా? And he gave me an example and he said, దేవుడు నాకు ఒక ఉదాహరణ చెప్పారండి. take 10 worst criminals of this world. ఈ లోకంలో అతి ఘోరమైనటువంటి క్రిమినల్స్ తీసుకుందాము. The worst of the worst. అందరికంటే భయంకరమైనటువంటి క్రిమినల్. Put them in one room. నీ రూమ్ లో పెట్టుకోండి. And there you are going to send either your wife, your sister, your daughter in that room. ఆ రూమ్ లోకి, ఆ కఠినమైన ఉన్నటువంటి వ్యక్తి రూమ్ లోకి నీ సిస్టర్ ని గానీ, నీ భార్యని గానీ, నీ చెల్లెని గానీ రూమ్ లో Would పంపిస్తాడు. anybody dare to send? అలాంటి కఠినమైన వ్యక్తి దగ్గరికి నువ్వు మీ చెల్లెనైనా ఆ కొడుకుని పంపిస్తారా? Do you know what will happen to that lady? ఒకవేళ వెళ్లితే ఏం జరుగుతుందండి? Now he said, I want you to imagine. మీరు ఒక్కసారి ఊహించుకోండి. I'm going to send my son into this world. నేను నా కుమారుని ఈ లోకంలో పంపిస్తున్నాను. Every human being a rebel against him. ప్రతి ఒక్కరు ఎవరెవరైతే దేవునికి తిరుగుబాటు చేశారో, the whole team of darkness, demons, Satan, everybody collected together. గమనించండి, లోకంలో ఉన్నటువంటి సాతాను క్రియలు, అంధకారం అన్ని కూడా కలిపి, and I'm going to send my son over there. ఆ చీకటిలోనికి, ఆ బంధకాలు ఉన్న చోటికి నా కుమారుని
of the worst criminals, ఆ భయంకరమైనటువంటి ఆ యొక్క క్రూరమైన వ్యక్తుల దగ్గర and they're going to give their best shot against my son, తప్పకుండా నా కుమారుని భయంకరంగా వాళ్ళు torture him and torment him. భయంకరంగా హింసించి వేధిస్తారు. And every moment my son is going to say, ప్రతి నిమిషం కూడా నా కుమారుడు I still continue to love you. అయినా నేను నిన్ను ప్రేమిస్తూ ఉన్నాను, నేను ప్రేమిస్తూ ఉన్నాను. And my son has to take all that, అదే నా కుమారుడు అన్ని భరించి love them to the end, చివరి వరకు వారిని ప్రేమించాలి, forgive them, మన్నించాలి, and continue to love them. వారిని ఇంకా ప్రేమిస్తూనే ఉండాలి. And in all this, ఇవన్నిటిలో not for the slightest second ఒక్క నిమిషం కూడా should he think about self తన గురించి ఆలోచించి ఉంటే, or hate anybody. ఎవరినైనా ద్వేషించి ఉంటే, That's the test. అదే మనకి పరీక్ష. Anybody ready to take the test? మీరు ఎవరైనా ఇలాంటి పరీక్ష తీసుకోవడానికి సిద్ధంగా ఉన్నారా? That's what he said. God loved the world. అదే చూస్తున్నామండి, దేవుడు లోకంలో ప్రేమించి. Those who were enemies, ఎవరండి వారు? those who were rebels. ఎవరైతే తిరుగుబాటు చేశారో. And the son said, I'm ready to go. అయినప్పటికీ నీ కుమారుడు అన్నాడు, నేను సిద్ధంగా You ఉన్నాను. know, when we were small, we used to see in black and white a program called Fireball XL5. ఫ్యాబుల్ ఎక్సెల్ అనే ఒక ప్రోగ్రామ్, అది బ్లాక్ అండ్ వైట్ అండి. ఆ ప్రోగ్రామ్ చిన్నగా ఉన్నప్పుడు, And then when we grew up, there came another program called Star Trek. తర్వాత స్టార్ ట్రాక్ అనేటువంటి మరో ప్రోగ్రామ్ వచ్చింది. మేము దాన్ని చూసేవాళ్ళము. Captain Clark and Mr. Spock. And their intention was to visit different planets. And whichever planets are caught up with evil, their job is to go and rescue them and free those people. అక్కడ ఏం చూస్తామంటే, అక్కడ రకరకాలైనటువంటి ప్లానెట్లు చూస్తాం. ఏ ప్లానెట్ లోనైనా సమస్య ఉన్నట్లయితే వీరు వెళ్ళి ఆ సమస్యను వారు తొలగించాలి. And this scripture made me think about Jesus, the Father and the Holy Spirit looking far away from heaven and looking at earth like a dot and saying, this earth has been infected with a power called sin. And because of the sin which had prepared this earth to be a glorious place of love, now these human beings who are supposed to live on earth forever have been infected with sin and they are all going to hell. కాబట్టి నేను ఏ విధంగా ఆలోచించానంటే, పరలోకపు తండ్రి, పరిశుద్ధాత్మ, యేసు ప్రభు మనకి చాలా దూరంగా ఉన్నారు. వాళ్ళు దూరం నుంచి ఏం చూశారు? ఈ భూలోకం అంతా చీకటిగా ఉంది, వీరందరూ సంతోషంగా వెలుగుగా ఉండాలని చేసిన నేను, ఈ ప్రజలు ఈ రోజు చీకటి వెలుగులో ఉన్నారు, వీరిని బాగు చేయాలి. And the discussion is going on. ఆ విధంగా తండ్రి, కుమార, పరిశుద్ధాత్మ మధ్యలో And the son is saying to the father, Father, తండ్రి అంటున్నాడండి, I want to go. కుమారుడు తండ్రితో అన్నాడు, తండ్రి I want to go and rescue these people. నేను వెళ్ళి ఈ ప్రజలందరినీ కాపాడుతాను. But the father said, తండ్రి అంటున్నారు, son, you can only go మీరు కేవలం వెళ్ళగలుగుతావు by becoming one like them. వారిలాగా నువ్వు మారితేనే తప్ప అక్కడికి నువ్వు వెళ్ళలేవు. You can't enter the planet Earth as God. మరి దేవుడు రూపంలో నువ్వు వెళ్ళి ఆ యొక్క భూమిలో ఉండలేవు. The day we created man, ఎప్పుడైతే మన మనిషిని చేసిన on that day we spoke together. అప్పుడు మనము కలిసి మాట్లాడాము. Man, I love you so much. మనిషిని నేను ప్రేమిస్తున్నాను. I created you as my reflection. నా స్వరూపంలో నేను చేసినాను. In my image, in my likeness. నా పోలికగా నా రూపంలో నేను చేశాను. And I gave you this land that from now on you shall have dominion over this earth. ఈ యొక్క భూమిని అంతా నేను వశము చేస్తున్నాను, నువ్వు దాన్ని పరిపాలించు. And I, God, నేను have no legal right కాబట్టి దేవుడుగా నాకు to work on this earth. ఈ లోకంలో నా రావడం నాకు Just as I rule the heaven, నేను పరలోకాన్ని పరిపాలిస్తాను. in the same way, అదే విధముగా I want you to be the God మీరు ఈ భూమికి దేవుడుగా, on this earth. భూమికి దేవుడుగా ఉండండి. And Adam got deceived, అప్పుడు మనం చూసామంటే ఆదాము మోసగించబడ్డాడు, disobeyed God, మరి యొక్క దేవునికి అవిధేయత and చూపించాడు. the power which came from God to man and then on creation, మరి చూడండి, దేవుడి నుంచి ఏదైతే మనం అధికారం పొందుకునే ఉన్నామో అవన్నీ కూడా అధికారం తొలగించబడింది. and the earth was taken over by
Satan, who became the god of this earth. కాబట్టి ఈ లోకానికి అధిపతిగా ఉన్న సాతాను యొక్క లోకాన్ని మీద అధికారాన్ని తీసుకున్నాడు. So the father said to the son, అప్పుడు తండ్రి అంటున్నాడు కుమారుడితో, listen, we can still make it. అయినప్పటికీ మనం చేయగలుగుతాము. And the son said, Dad, I want to go as man. కాబట్టి నేను మానవుడిగా వెళ్ళడానికి సిద్ధంగా ఉన్నాను. I'm going to empty myself. నన్ను నేను పూర్తిగా తగ్గించుకుంటాను. And I will go as man. నేను మానవుడిగా వెళ్తాను. Any spirit who wants to come to this planet Earth. ఏ ఆత్మ అయినా ఈ లోకానికి God is a spirit. దేవుడు ఆత్మ అయినాడు. Satan is a spirit. సాతాను కూడా ఆత్మ. Man also is a spirit. మానవుడు కూడా ఆత్మ. But he has a body. కానీ మానవుడికి శరీరం ఉంది. And thank God for the garage, the woman. Garage. The woman is having a garage. They bring the spirit into this world and give them a body. And a woman gives a womb to create a body for a spirit, and that's how the baby comes with the spirit comes out with a body called body. కాబట్టి మనం చూస్తున్నామండి, స్త్రీకి దేవుడు ఒక శక్తిని ఇచ్చాడు. ఆత్మకి, you don't believe me? ఆత్మకి మనం ఒక శరీరాన్ని కలగజేసినప్పుడు ఆ శరీరాన్ని మనం ఇవ్వగలుగుతున్నాం ఆత్మకి. ఆత్మ శరీరాన్ని పొందుకొని అయితే. How many children you got? 2 brothers. See, I told you. From our garage came 2. Now I asked her, when those 2 came from your garage, how did you create the eyes? She said, I don't know. How did you create the nose? I don't know. I didn't know. What do you know? I knew only one thing. To start the process, to end the process is God. ఆమేన్. మరి నీ గర్భంలోంచి పిల్లలు వచ్చినప్పుడు మరి వాళ్ళ కళ్ళు నువ్వు చేసావా, వాళ్ళకి నాలుక నువ్వు ఇచ్చావా, ఎట్లా ఇచ్చారో మనకు తెలియదు కదండి. మనకు ఒకటి తెలుసండి, ఏ దేవుడైతే మనకు మొదలు పెట్టాడో ఆయనే చివరి వరకు నడిపిస్తాడు. Thank God for you, woman with a womb. If you had not got us out of the garage, we wouldn't have been here, man. మీరు ఒకవేళ గర్భం ధరించి మాకు జన్మనిచ్చకపోతే మేము వచ్చి ఉండే వాళ్ళం కాదు. కాబట్టి స్త్రీలందరికీ వందనాలను బ్రదర్ చెప్తున్నారు. Can we give a big hand for all the ladies? Thank God for their garage. And thank God for keeping us for 9 months. And still keeping us. ఆయన వాళ్ళు వేదన పడుతూ వాంతికి చేసి కూడా భరించి నీకు నాకు గర్వం ఇచ్చినందుకు మన కనినందుకు వాళ్ళ స్త్రీలందరికీ మనం తల్లులందరికీ మనం వందనాలు చెప్దామండి. Sariya? Yes, brother. Sariya? So Jesus, who is a spirit, he needs a body. Amen. And therefore he needs a woman. Amen. Who can say, I'm ready to keep you in my garage. Amen. And give you a body. Amen. Because every body has to come from the gate, and that is from the womb of a mother. No spirit can come from outside. Amen. ఏ ఆత్మ కూడా బయట నుంచి రాలేదండి. కేవలం కంపల్సరీగా ఆత్మకి శరీరం కావాలి. శరీరం కావాలంటే అది తల్లి గర్భంలోనే జరగాలి. కాబట్టి ఆ గర్భము ద్వారా మాత్రమే ఒక ఆత్మ శరీరాన్ని ధరించి బయటికి వస్తుంది. Next time you meet a mother, ask your that mother, how did he create such beautiful eyes? కాబట్టి మీ తల్లిని కలిసినప్పుడు అడగండి, ఇంత మంచి కళ్ళు ఎట్లా చేసావమ్మా? Even my grandson, they'll say the way he operates like you, like me, like grandpa. కాబట్టి నా గ్రాండ్ సన్ కూడా నాలాగే చేస్తాడండి. ఒకసారి చూపించండి ఫోటో జోస్లిన్. No, there's no photo. Praise God. Hallelujah. So what I'm trying to say is, when the baby is born, the day the baby is born, ఎప్పుడైతే ఆ బేబీ జన్మించినప్పుడు everybody allele kuttu chinnu. ఎలా మనం బుద్ధి పెట్టుకొని చేసి లాలా పాట పాడి నువ్వు నాలాగే ఉన్నావు అని చెప్తావు. Then the grandmother will say, ఎప్పుడైతే ఆ గ్రాండ్ మదర్ చెప్తుందో, is the eyes not looking like grandpa? ఆయా కళ్ళు అచ్చం గ్రాండ్ మదర్ లాగే ఉన్నాయే. The nose looks like mine. అంటే ముక్కు మాత్రం నాలాగా ఉంది. But does anybody know what happened inside the garage? కానీ మీకు తెలుసా అండి గర్భంలో ఏం జరిగిందో మీకు ఏమైనా తెలుసా? So for Jesus to come on this planet Earth, యేసు ప్రభు ఈ లోకానికి he need a woman who can give him the permission to give him a body. కాబట్టి ఒక స్త్రీ ఒప్పుకొని తన శరీరంలో గర్భాన్ని ఆ యొక్క శిశు కొరకు అర్పించగలిగిన ఒక స్త్రీ. Can you believe the creator asking permission from the creator? Can I come to this planet Earth? గమనించండి, సృష్టికర్తే సృష్టిని అడుగుతున్నాడు, నేను నీ గర్భంలోకి రావచ్చా? And the day the baby from heaven came to this earth, ఎప్పుడైతే ఆ శిశువు ఈ లోకానికి వచ్చినప్పుడు we say Christmas. మనం ఏమన్నామండి దాన్ని? క్రిస్మస్.
But you know what is Christmas? క్రిస్మస్ అంటే ఏంటో తెలుసా? Christmas means the son is not found at home. He's gone on a mission to save mankind. It's Christmas. ఆమేన్. అలా But గర్భపడి why? We'll cook a nice turkey. Get the candle. Everybody, Merry Christmas. That's not Christmas. Christmas is when you get on a mission. కాబట్టి గమనించండి, క్రిస్మస్ అంటే కేవలం కేక్ కట్టుకోవడం చేసి కాదండి, ఒక సువార్త పని మీద పంపించబడ్డాము. And that's why we celebrate Christmas every day. అందుకోసమనే ప్రతిరోజు మనం ఈ యొక్క క్రిస్మస్ ని సెలబ్రేట్ చేసుకుంటాం. నాకు ఒక రక్షకుడు జన్మించాడు. Where's your son? మీ కొడుకు ఎక్కడ? On a mission. Where's your daughter? మీ కుమార్తె ఎక్కడ? On a mission. పని మీద ఉన్నారు వాళ్ళు. God so loved the world that he sent his son on a mission to this planet Earth. దేవుడు తన కుమారుని ప్రేమించి ఒక పని కొరకు తన కుమారుని లోకంకి పంపించబడ్డారు. To do what? ఇదేం చేయాలని? To do what? To give us eternal life. So does he give eternal life by your doing or by his doing? కాబట్టి గమనించండి, నిత్య జీవం ఇవ్వడానికి వచ్చారు. మరి నిత్య జీవం పొందుకోవాలంటే నీవు చేసిన పని ద్వారా నిత్య జీవం వస్తుంది. I'll read it from my Bible, okay? Don't refer to my Bible. You refer to that Bible. This is my Bible. This is written by me. Praise God. దయచేసి నాకు ఒక బైబిల్ ఉందని, నేను రాసిన బైబిల్ ఉంది, అది చూడకండి. నేను రాసుకున్నాను ఒక బైబిల్, నా బైబిల్ నుంచి చదువుతాను. This is my translation by Brother Johnson. కాబట్టి ట్రాన్స్లేషన్ బ్రదర్ జాన్సన్ గారితో ఉన్న ట్రాన్స్లేషన్. For God so loved the world దేవుడు లోకమును ఎంతో ప్రేమించి that he gave his only begotten son, తన ఏకైక కుమారుని ప్రసాదించెను. that whosoever will kneel down for 20 hours, 24 గంటలు ఎవరైతే మోకరిస్తారో, go to church every day, ప్రతిరోజు గుడికి వెళ్ళేవారు, carry the Bible wherever he goes, ఎక్కడికి పోయినా బైబిల్ తీసుకొని వెళ్ళేవారు, fast for 3 days a week, వారానికి 3 రోజులు ఉపవాసం and ఉండేవారు, praise from the rooftop, పైనకి ప్రార్థించేవాళ్ళు, and goes around spending money to help everybody, ఒక్కొక్కరికి అందరికి సహాయం చేస్తూ, and with all his good works ప్రతి ఒక్క మంచి పనులు he చేసేలాగా shall not perish. వాళ్ళు మాత్రమే నాశనము చెందరు. Don't laugh. There are many people seated here. Don't laugh. దయచేసి There are నమ్మకండి. many people seated here చాలా who మంది are deceived, who do this day and night to qualify so that God can give them eternal life. కాబట్టి మీరు చాలా మంది ఏమనుకుంటున్నారు, ఇవన్నీ చేస్తేనే, గుడికి వెళ్తేనే, ఇది చేస్తేనే నేను క్వాలిఫై అవుతానని. మిమ్మల్ని మీరు మోసగించుకోకండి. If I fast for 40 days, I'll get more power. Hallelujah. Touch so I praise the Lord. I'll fast more, I'll get more power. Fasting, people have gone to death. మరి 40 రోజులు ఉపవాసం చేసినప్పుడు బలమైన శక్తిని పొందుకుంటాను, ఏమైనా పట్టుకుంటే నేను తాకితే వాళ్ళు పడిపోతారు అని మీరు అనుకుంటున్నారండి. కానీ అలా ఉపవాసం చేస్తే వాళ్ళు చనిపోయారు. You can't earn anything from the kingdom of heaven. పరలోక రాజ్యంలో నుంచి నువ్వు ఏది కూడా కొనలేవు. You can't earn. ఏది కూడా నువ్వు సంపాదించలేవు. But you can learn to believe. కానీ ఏం చేయాలండి? నువ్వు విశ్వసించినా చాలు. Can you shake your neighbor and tell your neighbor, start learning instead of trying to earn? కాబట్టి అడగండి, నేర్చుకో, వాక్యాన్ని నేర్చుకో, సంపాదించే వాళ్ళు నేర్చుకో అని చెప్పండి. పక్కన వార్త చెప్పండి, వాక్యం నేర్చుకోండి. There are many people who want to earn. చాలా మంది అనుకుంటారు ఉపవాసం చేసి, And they're working hard. చాలా కష్టపడి ఉపవాసం చేసి నా కుమారుని రక్షించుకో. And after all that hard work, they get nothing. కానీ అంత ఉపవాసం చేసినా ఏం దొరకట్లేదండి. But they're still under the law. ఎందుకంటే వారు ఇంకా ఆ లా కిందని, ధర్మశాస్త్రం కిందనే వారు ఉన్నారండి. Let me give you an example of law and love. కాబట్టి ఒక్కసారి మనం చూద్దామండి, ధర్మశాస్త్రము, ప్రేమ, ఈ రెండింటికి మధ్య తేడా. Lucy Akka? లవ్, ధర్మశాస్త్రం. No, I'm going to give you an example. Lucy Akka? No, Lucy Akka? Now, Lucy Akka is a nurse. లూసి యొక్క నర్స్ అనుకున్నాం. Okay, example. She's not a nurse. Don't come for injection. She's not a nurse. Example. Okay. Now I'm the doctor in the hospital. నేను డాక్టర్ అండ్ హాస్పిటల్లో. I feel so good. So this nurse has finished her job for 12 hours. 12 గంటలు తన డ్యూటీ అయిపోయిందండి. And there's one small child who is sick. ఒక చిన్న అక్కడ బిడ్డ అనారోగ్యం. And the child is looking at her and saying, Amma, Amma, Amma. ఆ చిన్న పాప మా నర్సు వంక చూసి చెప్తుంది, అమ్మ అమ్మ అని చెప్తుంది. And he is very fond of this Amma. కాబట్టి ఆ చిన్న బిడ్డకి మరి నర్స్ కంటే చాలా But the child is very serious. చాలా మరి చాలా అనారోగ్యంగా ఉంది. Never smiles. ఎప్పుడు కూడా. But when he looks at this Amma, starts smiling. మరి ఎప్పుడు నవ్వదు, కానీ మరి అమ్మని చూసేప్పుడు మాత్రమే నవ్వుతుందండి. 12 hours are over. 12 గంటలు అయిపోయిందండి. Jocelyn is the next nurse
on duty. తర్వాత నెక్స్ట్ నర్స్ ఎవరు వచ్చారంటే జోస్లిన్ వచ్చింది. For some reason, Jocelyn did not come. జోస్లిన్ నెక్స్ట్ డ్యూటీకి రావాలి కానీ రాలేదండి. So I am requesting her. అని నా డాక్టర్ గా నేను ఆమెను అడుగుతున్నాను. Jocelyn is coming after 2 hours. 2 గంటల తర్వాత ఆమె వస్తుంది. Some personal work. తన సొంత పని వల్ల. Can you just stay for 2 hours? దయచేసి ఒక 2 గంటలు ఉంటావా? Can you stay for one more duty because she's not coming? Full duty no brother. See, Savita is ready to give you 3 times the salary because of her son. Savita, ready, no? She's saying, my son desperately needs you, sister. Please, sister. Yeah, not for money but out of love. Yeah, 24 hours. Yes. And she says the next day, please, one more time. I have to see. Now, you heard the answer? Now, instead of her son, her child is in the hospital. Now, how many hours will she do duty? But no salary then. Husband give you salary? No. Free? The doctor will give, no? No. Now you're not a nurse. Okay, sorry. Okay? Yeah. Now, will you get a salary for your duty? No. And husband will not give you? No. Is there other? Is in US. Talk. He's watching? How do you know? Okay. Now 1 duty, 2 duty, 1 week, 1 month, no salary. కాబట్టి మన బిడ్డల్ని మనం పెంచినప్పుడు 1 రోజు 2 రోజులు వారాలు మనకేమైనా జీతం వస్తుందా? Hey mamas, why do you do that? ఎందుకు For no salary. ఏ సాలరీ లేకుండా ఎందుకండి అంతగా మన కుమారులకు? Hey, come on, mama, tell me. చెప్పండి. When I think about my mama, oh my God, for all the things that I did, she still continued to love me till the end. నిజంగా మా అమ్మ అయితే నేను చేసిన అన్ని చిల్లర పనులు అయినప్పటికీ నన్ను ఇంకా The ప్రేమించింది. trouble that I gave her, నేను ఎంత శ్రమ పెట్టానంటే మా మమ్మీ she always had interview with my teachers. ఎప్పుడు కూడా ఆమె మా టీచర్ దగ్గర కంప్లైంట్ నా గురించి. All the time she had interview with the principal. ప్రిన్సిపల్ దగ్గర ఎప్పుడు మా అమ్మకి నా గురించి చేయట్లే. I was a special child in my school. నా స్కూల్లో నేను ఒక స్పెషల్ చైల్డ్ అండి. Even after school in the college she had to meet my principal. ఆ తర్వాత కాలేజీకి పోయినా సరే అక్కడ కూడా మా అమ్మ రావాల్సింది. Because on the 5th day I got thrown out of the college. ఎందుకోసం అంటే 5 రోజుల తర్వాత కాలేజ్ నుంచి నన్ను బయటికి పంపించేశారు. For doing lafras in the college with the professor. The professor nearly fainted. కాబట్టి ఆ ప్రొఫెసర్ అందరూ నన్ను His blood pressure shot up and they had to call the doctor. You see, coming from that background, how much would my mother be tortured, but still she loved me. ఎంతగా మా మమ్మీకి ఎంత శ్రమ ఇచ్చినా అంతగా. I understand the scriptures better because of my relationship with the father and dad, in spite of me not deserving what they gave me. చూడండి, నాకు అర్హత లేకుండా నా తండ్రి నన్ను ఏ విధంగా ప్రేమించారు, దానిని బట్టి నేను ఈ వాక్యాన్ని చక్కగా అర్థం So చేసుకున్నాను. when I got born again, నేను ఎప్పుడైతే తిరిగి జన్మించానో I realized I was in the first category. This is my freedom, my life. అప్పుడు ఏమనుకున్నా అంటే మొదటిగా నేను ఏమనుకున్నా అంటే నా ఇష్టం వచ్చినట్టు జీవించచ్చు. Then ignorantly I went into Deuteronomy chapter 28 and I preached to so many people. నాకు తెలియకుండానే ద్వితీయోపదేశకాండం 28వ అధ్యాయం చాలా సార్లు అందరికీ బోధించామండి. And as I began to grow up, ఆ విధంగా నేను పెరుగుతున్నప్పుడు I discovered the 3rd category. 3వ రకమైనటువంటి ప్రజలను చూశానండి. That God is my friend. దేవుడు నా స్నేహితుడు, He is my lover, ఆయన నా ప్రేమికుడు, and I am His beloved. ఆయన And all He's saying is, I love you so much ఆయన చెప్పేది ఏంటంటే నేను that ప్రేమిస్తున్నాను, I will do everything for you. నీ కొరకు నేను సమస్తము And చేస్తాను. honestly speaking, ఆ విధంగా దేవుడు I have మాట్లాడుతున్నాడు. done it all for you. నేను నీ కొరకు సమస్తము చేశాను, Now you can learn to be my friend కాబట్టి నీవు నా స్నేహితులుగా ఉండడం నేర్చుకో. and never earn anything from my kingdom, నా రాజ్యం నుంచి ఏమి మనము సంపాదించలేము, but receive everything కానీ నా రాజ్యం నుంచి నువ్వు అన్ని as your inheritance స్వాస్థ్యముగా through my son Jesus. యేసుక్రీస్తును బట్టి నువ్వు అన్నిటినీ స్వాస్థ్యముగా ఫ్రీగా నువ్వు తీసుకోవచ్చు. The day I realized that, ఎప్పుడైతే నేను దాన్ని నేర్చుకున్నాను, I said, God, you mean to say all this is free? అప్పుడు అన్నాను, దేవా ఇవన్నీ నాకు ఉచితంగా ఇవ్వబడ్డాయా? He said, it is not only free, it is your inheritance. ఆ దేవుడు అన్నారు, ఉచితంగా కాదు, ఇవన్నీ నీ సొత్తే, నీ స్వాస్థ్యం, ఇవన్నీ కూడా దేవుని రాజ్యంలో నీ స్వాస్థ్యము. చెప్పండి గట్టిగా కొట్టాం. Do you think these people have got hands?
Brother is asking question. Do you have hands? కొంతమంది హ్యాండ్స్ ఉన్న సౌండ్ రాదు. సౌండ్ వచ్చేటట్టు. No, I'm not asking for that. I'm not asking for clapping. Please don't misunderstand me. హ్యాండ్స్ అడిగింది క్లాప్లు కొట్టడానికి కాదండి. Because by your clapping you don't get blessed. మరి క్లాప్ కొట్టేంత మాత్రం నీకు ఆశీర్వాదం రాదు. If clapping could bless you, Jesus did not have to go to the cross. ఒకవేళ క్లాప్ కొడితే ఆశీర్వాదం వస్తే యేసు ప్రభు సిలువలో మరణించాల్సిన పని లేదండి. Tell me, anybody here who has got hands? ఎవరికైనా చేతులు ఉన్నాయా? I can prove many of you don't have hands. నేను చెప్తానండి మీకు చేతులు లేవని నేను ప్రూవ్ చేస్తాను. We can't do it, sir. You got hands? Okay, I'll prove it to you. నేను మీకు లేవని ఇప్పుడు మిమ్మల్ని నిరూపిస్తాను. There are many people seated here who don't have hands. చాలా మందికి మీరు ఉన్నారు కానీ మీకు చేతులు ఇవ్వండి. You go and see yourself. మీకు Okay. Before I go there, అక్కడికి have వెళ్ళండి. you heard the word believe? విశ్వసించడం అనే మాటను విన్నారండి? So can somebody define me what is believe? బిలీవ్ అంటే నమ్మకమా విశ్వాసమా? Every language I go, I enjoy the word believe in English, and everybody has got a problem in their language. Translate that believe. నేను అడిగాను ఇప్పుడు ఏం అడిగానంటే ఇక్కడ నా బిలీవ్ అంటే నమ్మకమో విశ్వాసం ఏమని చెప్పాలంటే బ్రదర్ అంటున్నాడు ఇంగ్లీష్లో ఒకటే వర్డ్ బిలీవ్. నాకు సమస్య లేదు కానీ మీకు What do you believe? నమ్మకం. No, hold on. Give them a chance. నమ్మకం విశ్వాసం Vishwasa namakama. You are saying faith or believe? నమ్మకం. You are saying faith or believe? I'm saying believe. నమ్ముట నీ వలనైతే. I'm not saying faith. ఫెయిత్ కదండి. Why do I go everywhere and confuse people with my questions? So that we will learn deeply. So what is believe? No, don't give me a translation. Define believe. నమ్ముట అంటే ఏంటి? See, yesterday you were sitting behind. Today you came front and he's asking you more questions. Next time when you come, will you come and sit in front? Now that's her belief. She said, next time I'll sit right behind. That's called as belief. కాబట్టి దాన్ని నమ్మకం అంటారండి. Because she believes if I come in front, he always picks up. So let me go behind. ఆమె ఏమనుకుంటుందంటే ముందు కూర్చుంటే ప్రశ్నలు. So what is belief? కాబట్టి వెనక్కి వెళ్తా. చెప్పండి మీరు నమ్మకం అంటే ఏంటి? నమ్ముట అంటే ఏంటి What is చెప్పండి. belief? నమ్మడం అంటే ఏంటి? Hope, sir. Hope. Someday we are going to get it. What is belief? బిలీవ్ అంటే ఏంటి చెప్పండి. Hey Mari, you just give others a chance, man. What is belief? Write down in bold capital letters. Write it in your Bible so that you'll remember the definition of belief. Belief means రాసుకోండి. my action corresponding to the message that I heard. నేను విన్న సందేశానికి తగినట్టుగా క్రియ చేయడం. She doesn't know the language. Why are you? She knows. Jocelyn knows brother. She's translating. She knows. Okay. Jocelyn knows Telugu and next month every month brother said every month brother is going to send Jocelyn to teach for us more. So please prepare yourself and From February because she's booked up till December. From February, yes, surely. Yeah, every month they are going to come and teach us the more word of God. Jocelyn ఇంకా కొంతమందిని బ్రదర్ పంపించడానికి సిద్ధంగా ఉన్నారు. On one condition. I like conditions. Nothing is given to you free. మీకు ఏది కూడా ఉచితంగా ఇవ్వమండి. కండిషన్ ఉంది. When my children come to Hyderabad, నా బిడ్డలు అంటే బోధించే జోస్లెంట్ వాళ్ళ I want them to be employed completely. మీరు తప్పకుండా పూర్తిగా వాడుకోవాలి వాళ్ళని. So when they come here, మరి ఎప్పుడు ఇక్కడికి వచ్చినప్పుడు and the meeting gets over at 5, మరి అప్పుడు ఎప్పుడైతుందంటే మీటింగ్ 5 గంటలకే అయిపోవాలి. I don't want them underemployed. మరి You should see to it that they are employed up till 10 o'clock at night. So you have to organize somewhere, somehow, somewhere, some 10 or 15 people somewhere in Hyderabad. And when you organize that, we will see to it that every month they will come. But if you are giving them only 10 to 4 or 5, they are not coming. దయచేసి గమనించండి. 10 to 4 మాత్రమే వాక్యం పెట్టారంటే రారు. కానీ మీరు వాళ్ళు వచ్చినప్పుడు వాళ్ళని మీరు మార్నింగ్ 10 నుంచి సాయంత్రం 10 వరకు వాడుకున్నప్పుడు Look at them all depressed. చూడండి డిప్రెషన్. Look at them all depressed. సంతోషం చెప్పండి. yes brother చెప్పండి. And not one of them said, yes brother, we are ready. yes చెప్పండి. And we would prefer more
that even if they come for 2 days here, the rest 4 days in the villages, right inside, we prefer going there rather than coming into the city. ఒకవేళ మీరు అలా हाँ, आप लोग है ना हैदराबाद वाले, है ना, ले जाओ इन लोगों को गाँव में, हाँ पक्का, गारंटी। नहीं तो चल धंधा चालू हो गया यार हैदराबाद में। ఒకవేళ మీరు 10 గంటల వరకు అలా ఉండకపోతే వాళ్ళని విలేజ్ పంపించడం బెటర్. Whoever organizes my meetings, I will never tell them give me 10 to 4. I'll tell them I'm ready to come. But see to it that it is day and night. And even if you want a night vigil, no problem. We can go there and have a night vigil also. Because my time is my currency. And I'm not coming for part-time. I'm coming where the currency is used to the maximum. కాబట్టి నన్ను ఎప్పుడు పిలిచినా కానీ మీరు 10 to 4 పిలవకండి. మనము నైట్ విజిల్ కూడా నేను చెప్పడానికి సిద్ధంగా ఉన్నాను. ఎందుకంటే నా సమయం కరెన్సీగా నేను వాడుకోవడానికి ఆశపడుతున్నాను. And let me tell you, it doesn't matter even if 10 people are there. 10 మంది ఉన్నా పర్వాలేదండి, కానీ సిద్ధపడే వాళ్ళు అంటే వాక్యం నేను తప్పకుండా నూతన వ్యక్తిగా మార్చును. One more thing, none of my children will say, give us a package. Our services are always free. కాబట్టి వాళ్ళు ఎప్పుడు కూడా ఏ డబ్బు ఆశించరండి, ప్రతిదీ కూడా ఉచితంగానే వచ్చి వెళ్తారు. So if you want to invite, మీరు ఒకవేళ వాళ్ళని call ఆహ్వానించాలి, them for a week. ఒక వారం కొరకు పిలవండి. ఎస్ అని చెప్పండి కనీసం. And they, ఇప్పుడు ఎస్ అని చెప్పి పిలుస్తారు. how many of you got hands? Let me see how many of you are going to do that. ఎంతమంది? Jocelyn, look around. Just stand and look around. జోస్లిన్ నిలబడమ్మా. కెన్ యూ ప్లీజ్ స్టాండ్? జోస్లిన్ ఇస్ స్టాండింగ్ టు సీ. మిమ్మల్ని గుర్తుపెట్టుకుంటారు. And I want to tell you, when she is coming, she's not coming 1 or 2. They are coming with a gang. తనొక్కతే రాదండి. When we go to the tribals, we don't go 1 and 2. We go with a gang. కాబట్టి మేము ట్రైబల్ దగ్గరికి వెళ్ళినప్పుడు ఒకరిద్దరు వెళ్ళమండి, అందరం కలిసి 2 goes to the north, 2 goes to the south, 2 go to the east and west. ఆ విధంగా మేము ఒకరు అక్కడ ఒక ఆ విలేజ్ కి అయితే ఇంకొకరికి. I was with a priest who was a professor in the seminary. సెమినరీలో ఒక ప్రొఫెసర్ గా ఉన్న గురువుతో, and 2 of those girls called me. నన్ను వాళ్ళిద్దరు పిలిచారండి, ఇద్దరు And అమ్మాయిలు. they were weeping and weeping and weeping. వాళ్ళిద్దరు చాలా ఏడుస్తూ ఉన్నారండి. So I said, what happened? ఇప్పుడు అడిగాను ఏమైందమ్మా? They said, we have come to the interiors of Chhattisgarh, ఛత్తీస్గఢ్ లో మేము లోపల వచ్చాము. and here the preachers have never come. ఇక్కడ ప్రీచర్స్ ఎవరు రాలేదండి మా దగ్గరికి. There are no priests who come now into this area. ఈ యొక్క ప్రీస్టులు ఎవరు కూడా ఈ యొక్క లోపలగా ఉన్న ఈ స్థలంలో. And we got a chance to come here. కాబట్టి మేము ఇక్కడ రావడానికి అవకాశం They దొరికింది. said, Papa, వాళ్ళు ఏం చెప్పారంటే, I've never had bath in the riverside, in the open. మేము ఎప్పుడు కూడా ఆ యొక్క రివర్ దగ్గర బాత్ చేయలేదు. I've never been in the toilet in the open. కాబట్టి ఆ టాయిలెట్ ఓపెన్ లో వెళ్ళలేదు. It was very miserable. చాలా రోతగా ఉంది. It took only 10 minutes to finish a job. ఒక 10 నిమిషాలండి శుభ్రం చేయడానికి. But after that, for the whole week, ఒక వారం అంతా we saw the glory of God. దేవుని యొక్క మహిమ చూసామండి. We are crying because we are telling you, the next time you send us anywhere, first thing we want to come to this place. కాబట్టి మేము ఏం చెప్పామంటే, ఈసారి ఎక్కడికి వెళ్ళక ముందు మీ దగ్గరికి మేము ఫస్ట్ వస్తాము. And these children have grown up in the city. They have never been in the open toilet. మరి అలా విధంగా ఈ జోస్టిన్ వాళ్ళందరూ కూడా ఎప్పుడు కూడా అట్లా ఓపెన్ టాయిలెట్ లేని స్థలానికి వెళ్ళలేదండి. కానీ it's not easy for these young ladies to go into the river and have bath in the open. యవ్వనస్తులుగా ఉన్న వీళ్ళు, అలవాటు లేని వీళ్ళు టాయిలెట్ లేనటువంటి స్థలానికి కూడా వెళ్ళి, బాత్రూమ్ కూడా స్నానం చేయడం లేని స్థలానికి వెళ్ళి వారు తమ సువార్తను, వారి ప్రేమను వారితో పంచుతున్నారు. I thank God for such kind of team members. కాబట్టి అలాంటి మంచి బిడ్డలైన దేవుడు నాకు అనుగ్రహించారండి. So I want to tell you, we people are seasoned for all activities. మేమందరూ కూడా మాకు ఉన్న సమయాన్ని బట్టి మా డ్యూటీలు అన్నీ చేస్తామండి. So when we go right into the inside. మేము లోపలికి వెళ్తామండి. Because by the time they finished their retreat and explaining to the people, they were rejoicing because Christ could be seen in glory in such areas. అలాంటి శ్రమల్లో ఉన్నప్పటికీ వాళ్ళు ఎప్పుడైతే వాక్యం బోధించిన తర్వాత వారిలో ఆ దేవుని మహిమను చూసినప్పుడు ఎంతో సంతోషిస్తారు. You know what is the difference between preaching in the city and preaching in the jungle? మరి యొక్క అడవులలో బోధించడానికి, సిటీలో బోధించడానికి కూడా తేడా మీకు తెలుసా అండి? When you preach in the city, people come with their problem gets solved and they are there. But when you go to the villages and they get solved, they are not keeping for themselves.
they are running out to touch other lives. ఇక్కడ మా సిటీలో ఏం చేస్తారంటే వస్తారు, వాక్యం వింటారు, స్వస్థత పొందుకుంటారు, వారింటిలోనే ఆ స్వస్థత ఉంచుకుంటారు. కానీ మనం ఎప్పుడైతే ట్రైబల్ పీపుల్కి వెళ్ళి మేము వారికి వాక్యం చెప్పి వారి స్వస్థత పొందుకున్న వాళ్ళు కూర్చోరండి, ఇంకొక స్థలానికి వెళ్ళి వారు పొందుకున్నది ఇతరులకు ఇస్తారు. I spent 25 years in the city. ఆ విధంగా 25 సంవత్సరాలు నేను సిటీలో వాక్యం And just spent 1.5 year in the jungles. మరి నేను 1.5 సంవత్సరం ఆ అడవిలో. And the quantity of souls that I've got ఎంతమంది ఆత్మలు నేను సంపాదించాను is far outnumbered the city. మరి ఆ సిటీలో సంపాదించిన దానికంటే అనేక మంది నేను We have all the gadgets and all of that in the city. మరి సిటీలో చూస్తే అన్ని ఫెసిలిటీస్ ఉంటాయండి. There are so many places when we go, there's not even no electric power. మరి చాలా కొన్ని స్థలాల్లో అక్కడ ఎలక్ట్రిక్ కూడా ఉండని స్థలానికి వెళ్ళామండి. But the difference is, ఆ తేడా ఏంటంటే when these people learn something, ఎప్పుడైతే ఆ ప్రజలు ఏదైతే they don't know to read and write. వాళ్ళు చదవడం రావడం రాదండి. They receive the message on the spot in their heart, reminding themselves that this is the message of the gospel. ఆమేన్. వాళ్ళు ఏం చేస్తారు, రాయడం రాదు, అయినప్పటికీ వాళ్ళ హృదయంలో వెంటనే ఆ మెసేజ్ అక్కడ వాళ్ళకి ప్రింట్ అయిపోతుందండి. So can I get my missionaries here? ఎవరైనా నాకు మిషనరీస్ And if you are taking them in the city, you are short circuited the whole program. మరి మీరు సిటీలో మాత్రమే తీసుకెళ్లారంటే షార్ట్ సర్క్యూట్ అయినట్టే. If you got the guts, let's go to the villages. కాబట్టి మీరు వాళ్ళని ఎక్కడికి తీసుకెళ్ళాలి, రామ్మ కొన్ని విలేజ్లు. Let us go to such places where the internet is not there, where the preacher is not there. ఎక్కడికి వెళ్ళని స్థలాలు ఉంటే జోస్లిన్ వాళ్ళు వస్తారు, మీరు వాళ్ళని అక్కడికి తీసుకెళ్ళండి, వాక్యం చెప్పడానికి వారు కూడా. We are searching for such kind of places. అలాంటి స్థలాల కొరకు మేము ముఖ్యంగా వెళ్తున్నామండి, సిటీలకి మధ్య తీసుకోవట్లేదు. And I told them, the next time you go to the tribal, I'm going to buy a tent for you, a portable tent. They can have their bath, they can have everything inside the tent. We have got all those equipment ready to go on a mission. కాబట్టి మేము చెప్పాను, సార్ మీరు ట్రైబల్కి వెళ్ళినప్పుడు నేను ఒక టెంట్ కొంటాను, మీరు దానిలో స్నానం చేసుకోవడానికి పోర్టబుల్ టెంట్ మీకోసం నేను కొంటాను, అవన్నీ కూడా నేను సిద్ధపరిచానండి. అలాగా పిల్లలు పనిచేస్తున్నారు. That's a mark of a Christian. When there's no fan already, ఫ్యాన్ ఉన్నా కూడా చెమట పడుతూ కొంతమంది, when the AC is not going. ఏసీ లేదనుకోండి గొనుగుతూ ఉంటారండి. అది I was talking today ఏలన చేసినట్లే. I was talking today in Canada. నేను కెనడాలోకి ఈ రోజు ఉదయకాలం వాక్యం చెప్పానండి. And I said Jesus was sitting by the well. యేసు ప్రభు ఆ బావి దగ్గర కూర్చున్నారు. And the lady came. ఒక ఆమె వచ్చింది. And Jesus sent all his friends to buy food. యేసు ప్రభు తన శిష్యులందరినీ కూడా ఆహారం కొనడానికి. It is so surprising to get one man's food, 12 had to go together. చూడండి, Might be Jesus ordered for a truckload of food. మరి ఒక్క వ్యక్తి కోసం ఆ శిష్యులందరూ వెళ్ళారండి. అంటే యేసు ప్రభు ఏమైనా ట్రక్ ఆర్డర్ చేశారు, అందుకే అంతమంది పోయారు. And Jesus sitting with that woman ఆ స్త్రీతో కూర్చున్నారండి and talking to her. ఆమెతో మాట్లాడుతున్నారు. Hot sun. ఆ యొక్క ఎండ వేడి. He must be sweating he must be smelling of that sweat. కాబట్టి ఎంత వేడి ఉంటే యేసు ప్రభు చెమట కూడా వాసన వచ్చి ఉండదు కదండి. ఆ చెమట షర్ట్ తడిచి వాసన వచ్చి ఉండొచ్చు కదా. Yes or no? అవునా కాదా But చెప్పండి. Jesus had a perfume. కానీ యేసు ప్రభు దగ్గర పర్ఫ్యూమ్ కొట్టుకున్నారు. When he went, the woman at the well smelled him down. You see the ad in the, I saw one ad, the man puts and all the ladies are. Have you seen that ad? Once I saw that ad, that man is going into the lift and all the ladies. But if you got a missionary sweat, the demons are tortured and tormented by your very smell of the sweat, because you carry the perfume of heaven. నువ్వు అలాంటి శ్రమలో సువార్తను బోధిస్తే దురాత్మ శక్తులు పారిపోతాయి. Did you see everybody clapping? అందరు చెప్పండి. అందుకే నేను అన్నాను మీకు. No, did you see everybody clapping? No, most of all. అందుకే మీకు చెప్పాను చేతులు ఇవ్వని. హల్లెలూయా, హల్లెలూయా. అలాంటి పరిస్థితుల్లో శ్రమలో మనం ఎప్పుడైతే పని చేస్తామో దురాత్మ శక్తులు పారిపోతాయి, దేవుని కార్యం జరుగుతుంది. హల్లెలూయా. So what is the word of God saying? You believe or you earn? కాబట్టి వాక్యం ఏమని నేర్పిస్తుంది? మీరు విశ్వసిస్తే నీకు అన్ని కార్యాలు జరుగుతాయా, లేకపోతే నువ్వు ఉపవాసం ఉండి కష్టపడితే జరుగుతాయా? So is learning very important in the kingdom? కాబట్టి యొక్క దేవుని రాజ్యం గురించి నువ్వు నేర్చుకోవడం మంచిదా కాదా? And which one are we champion in? మనము దేనిలో మన ఛాంపియన్ గా ఉన్నామండి? నేర్చుకోవడంలో ఛాంపియన్ గా ఉన్నామా, లేకపోతే Earning or learning? ఆ ఉపవాసం ఉండి కన్నీరు గార్చి ఏడ్చి Baby. Earning. I used to be in the earning.
మనమందరం ఏం చేస్తున్నామండి? సంపాదించాలి, దేవుని ప్రేమ సంపాదించాలి, ఇది I చేయాలి. told you whether you got hands. Come on, let's take a test of how many of them have got hands. ఎంత మందికి చేతులు ఉన్నాయో ఒక టెస్ట్ పెడతానండి మీకు. Can you please help me? Mark chapter 16, verse number 16. 16 చూద్దాము. He that believes విశ్వసించి and is baptized జ్ఞానస్థానం పొందువాడు shall be saved. రక్షించబడదు. But that he that believeth not విశ్వసింపని వానికి shall be damned. దండన వినిపించబడదు. And these signs shall follow them విశ్వసించు వారు కింద అద్భుత శక్తులు that go to church every day, ప్రతిరోజు చర్చికి వెళ్తారు. that they sit in the right in front, వాడు ముందుకెళ్ళి ముందు రోలో కూర్చుంటారు. they write down all the notes, ఆ నోట్స్ అంతా రాసుకుంటారు. they fast twice a week. వారానికి 2 సార్లు ఉపవాసం ఉంటారు. Most of the service they kneel down, ప్రతి సంవత్సరం పూజ అయిపోయే వరకు మోకరించి and during the worship they cry and they cry and they cry. ఆరాధన జరుగుతుంటే ఏడుస్తూ ఉంటారు. And when they do all these things, ఇవి అన్ని చేసినప్పుడే God will anoint them. అప్పుడే అభిషేకం వచ్చును. They'll get a fresh anointing. అప్పుడు నూతన అభిషేకం వచ్చును. They'll get fresh power. అప్పుడు నూతన శక్తి వచ్చును. And then they go for a course for 3 years. అప్పుడు 3 సంవత్సరాలు బైబిల్ స్టడీకి శిక్షణకి వెళ్తారు. Then they shall cast out devils. అప్పుడు దురాత్మలను వెళ్ళగొడతారు. చెప్పండి నోను అని చెప్పచ్చు గట్టిగా. Now they are believing my Bible. బ్రదర్ బైబిల్ అట్లా ఉందంట. ఎప్పుడు మీరు దయ్యములు వెళ్ళగొడతారు? ఉపవాసం ఉండి 3 సంవత్సరాలు ప్రార్థన చేస్తేనే వెళ్ళగొడతారా? చెప్పండి గట్టిగా. So when somebody says I got a deliverance ministry, పౌరులను మీతో చెప్పాను, నేను విడుదల చేసే పరిచర్య కలిగి ఉన్నాను. what is so special? దాని గురించి ఏంటండి స్పెషల్ ఏముంది? All those who believe in Christ, everybody got a deliverance ministry. యేసుక్రీస్తుకు చెందిన వారందరికీ దేవుడు ఒక్కరికే కాదండి, అందరికీ దయ్యాలను పారద్రోలే అభిషేకం ఇచ్చాడు. Is there anything special? అదేమన్నా కొంతమంది మాత్రమే దయ్యాలను వెళ్ళగొడతారా? అందరూ వెళ్ళగొడతారా? చెప్పాలి. హల్లెలూయా. అందరికీ ఉందా? కొందరికేనా? If any of you stand now and start walking, your shadow will follow you. మరి గమనించండి, ఎవరైనా ఇక్కడ మనం నిలబడి నడుస్తుంటే మన నీడ మన వెంటనే వచ్చును. Is there anything special when your shadow follows you? నీ నీడ నీ వెనక రావడం ఏమైనా ప్రత్యేకత అండి అది? Professor, right? అవునా? Professor, is there any special thing that if your shadow follows you? యా, మన దగ్గర మన మధ్యలో ప్రొఫెసర్ గారు ఉన్నారు. All things will have shadow. Now, if you are walking and there's no shadow, then నువ్వు నడుస్తున్నావు కానీ నీ నీడ నీ వెనక రాలేదు. then it will be amazing. Hey, she got no shadow, man. అప్పుడు ఏమనిపిస్తుంది? ఏంది నా నీడ నాకు పడట్లేదు. In the same way, when a Christian is walking, these signs will follow them who believe. కాబట్టి గమనించండి, విశ్వసించు వారందరికీ ఈ అద్భుత సూచక క్రియలు నీ వెంటనే వచ్చును, అందరికి వచ్చును. No, listen. Tell me the truth. Did Jesus say, shadow will follow you, or you will follow the shadow? కాబట్టి యేసుప్రభు ఏం చెప్పారండి? నీవు నీడని అనుసరించాలి, అంటే నీడ నిన్ను అనుసరిస్తుందా? So are you a person who is following signs and wonders? మీరు Are you the person who is looking for signs and wonders and following signs and wonders? మీలో చాలా మంది సూచక క్రియల కోసం పరిగెడుతూ వారి వెనక వెళ్తూ ఉన్నారా? No. అది ఒకసారి లెక్క పెట్టి. There are most of the people want to follow signs and wonders, but the truth is, signs and wonders are supposed to follow you. కాబట్టి మరి వాక్యంలో చెప్తుందండి, సూచక క్రియలు నిన్ను అనుసరిస్తాయి, నీ వెనకనే వస్తాయి, నువ్వు ఎక్కడికి వెళ్ళినా నీ వెనక వస్తాయి. హల్లెలూయా అంటే చెప్పండి, హల్లెలూయా. The problem is the root itself is wrong. మరి గమనించండి, మనకున్న వేరే తప్పు తలంపులతో Jesus said signs and wonders will follow you. మనం చూస్తున్నాం, యేసుప్రభు చెప్తున్నారు అద్భుత సూచక క్రియలు నిన్ను అనుసరిస్తాయి. But the members in the church are following the signs and wonders. కానీ మనం చూస్తాం సంఘంలో ఉన్న వారందరూ దేని ఫాలో అవుతున్నారండి? సూచక క్రియలు అంట మీరు వెళ్తున్నారు. Sariyana. సూచక క్రియలు మీ వెంట వస్తలేవు. Sariyana. మీరు దేని వెనక వెళ్తున్నారు చెప్పాలి. హల్లెలూయా. దేని వెనక వెళ్తున్నారు? If you don't believe, I should stand in the queue, and when one person prayed, I was not satisfied. If there are 7, I would go to all the 7, and after that I would go for the next round, and after taking 2 rounds of 14 people, I would be satisfied. Now more power has been downloaded. I was like that.
మీరు ఎలా ఉన్నారండి? ముందుగా ఏం చేస్తారు? ఒక ఫస్ట్ ముందు ఒక దైవ సేవకులు ప్రార్థన చేస్తారు. తర్వాత 7 ఉన్నారనుకోండి, 7 దగ్గరికి వెళ్ళి ప్రార్థన చేసుకుంటారు. 7 అయిపోయారనుకోండి, ఇంకొక 7 దగ్గరికి వెళ్తారు. అప్పుడు అనుకుంటారు, అమ్మా శక్తి నాకు వచ్చేసింది. I remember one of the girl who was praying over, she said, I saw you going here. I said, you are from here? No, I'm coming from a far distance once a week. That was Sunday, Monday, Tuesday, Wednesday. And you are Saturday. Come and pray over me. కాబట్టి అక్కడ ఒక వ్యక్తి అన్ని రోజులు వచ్చారనమాట, మండే, ట్యూస్డే, వెనస్డే. సో ఆమెకు చాలా శక్తి ఉందని, అమ్మ నువ్వు నా మీద తలపెట్టి. I used to be like that. నేను అలా ఉండేవాడినండి. And one day the Lord asked me, నేను అలా, are you supposed to go after signs and wonders? Are signs and wonders supposed to follow you? కాబట్టి నువ్వు ఆ సూచక్రియలు అంటే నువ్వు వెళ్తున్నావా, లేకపోతే నీ వెనక సూచక్రియలు వస్తున్నాయా? And the reason the signs and wonders are not following you is because of big question mark. Do you believe? ఎందుకు ఆ సూచక్రియలు నీ ద్వారా జరగట్లేదంటే నీవు వాటిని విశ్వసిస్తున్నావా? And to believe you must learn the truth. కాబట్టి ఆ నమ్మాలంటే నువ్వు సత్యమును నేర్చుకోవాలి. వాక్యం ఏం చెప్తుందో నేర్చుకొని దాని మీద నిలబడాలి. Hallelujah. హల్లెలూయా. From that day I stopped chasing preachers. ఆ రోజు నుంచి దేవుడు నాతో చెప్పిన తర్వాత నేను ఇంకా ఏ దైవ సేవకుడు వెంట వెళ్ళి నా I will surely want to see what the preacher is preaching. కాబట్టి ఆ దైవ ప్రీచర్ ఏం ప్రీచ్ చేస్తాడో చూసాలనుకున్నాను. But I will not give my neck to the preacher. Leg, brother. What is Yeah. The neck, so that he can squeeze whatever he wants from me. నేను మాత్రం నా తలను వెళ్ళి దైవ సేవకుడికి ఇవ్వనండి, ఎందుకంటే నాలో ఉన్నదంతా స్వీజ్ అయిపోతుంది. There are so many people who are destroyed by the preachers himself. చాలా మంది మరి దైవ సేవకుల ద్వారా మీరు చెరపబడి ఉన్నారు. If the preacher is selfish, he can squeeze everything out of you. కాబట్టి ఒకవేళ ఆయన స్వార్థపడు అనుకుని నీలో ఉన్నదంతా పొందుకునే వరకు నీకు ఫోన్ చేస్తూ ప్రార్థన చేస్తూ తక్కనే అని తీసుకుంటాడు. Be careful. కాబట్టి ప్రతి వారికి మీరు ఫోన్ చేయకండి. ప్రతి నిమిషము అందరికి ఫోన్ చేసి నాకు అది కావాలి ఇది కావాలని చెప్పకండి. He can smell the riches inside of you. కాబట్టి నీలో ఉన్నటువంటి ఏదో వారికి తెలుస్తుందండి. And he can show you some signs and wonders and get the riches out of you. కాబట్టి నీకు నువ్వు ప్రార్థనకి జవాబు వచ్చి ఒక అద్భుతం జరగగానే మనం ఏం बराबर है अभी तक सुन रहा था, अभी ये riches का बात किया तो भी सुनाई नहीं दे रहा है. ఇప్పుడు ఏంటి बराबर है अभी तक सब सुनाई दे रहा था. जब मैं बोला गर्दन देगा और सब वो चूस के निकालेगा तभी सुनाई नहीं दे रहा है. ఇప్పుడు దాకా దేవుడికి ఏమి వినపడలేదండి. రిచ్ అనగానే వినపడిందండి. అప్పటి వరకు చెవు వినపడలేదు, ఇప్పుడు చాలా వినపడింది. ఏమైంది బ్రదర్? సౌండ్ ఇస్ లెస్. Signs and wonders don't follow with your money. Signs and wonders follow when you believe in Jesus. ఈ మైక్ ఇచ్చేయలేకపోతే. No, it was me who spoke softly. Okay. मैंने मैं खुद थोड़ा आहिस्ता से बात किया. धीरे सुनने से ना कान ज्यादा खुलता है. That's why Jesus said, जिसके उस कान है, जिसके आँख है, చెవులు ఉన్నవారు విందురుగాక, కన్నులు ఉన్నవారు చూచుదురుగాక. చెవులుంటే తప్పకుండా వినపడుతుంది మీకు. these signs will follow you. Those who believe. విశ్వసించిన వారి వెంట ఈ సూచక క్రియలు వచ్చును. Ask your neighbor, అమ్మా, do you follow signs and wonders? నీవు సైన్స్ అద్భుత క్రియల కోసం పరిగెట్టే వ్యక్తిగా ఉన్నావా? Or does signs and wonders follow you? అద్భుత క్రియలని నీ వెంట వస్తున్నాయా? అవి నీ వెంట వస్తున్నాయా లేకపోతే నువ్వు వాటి వెంట వెళ్తున్నావా? ఎక్కడున్నావు అడగండి, పక్క తట్టండి, చెప్పండి కొంచెం చెప్పండి. What was that? Anointing, brother. My God. Don't you touch me like this when I'm not alert. Give me a jerk. Yes, anointing. My God. Tell me, no. Anointing, brother. Deliverance, brother. You got delivered. So, now when this thing happened during the break, how many will stand on her line? ఒక్కసారి ఇప్పుడు బ్రదర్ నిజంగా డెలివరెన్స్ అయిందనుకో, ఇప్పుడు బ్రేక్ ఇస్తే ఎంతమంది నా ముందు వచ్చి లైన్ కడతారండి? I was in one church, okay? నేను కూడా ఒక చర్చిలో బోధించినప్పుడు, and it was the time to cast out lumps from people. ప్రజల్లో ఉన్నటువంటి గడ్డలన్నిటిని
కొరకు So తీసేయడం. I said, all those who got lumps, stand up. సో నేనేమన్నా ఎవరైతే గడ్డలు కొన్నారో వాళ్ళందరూ And all my students were there. అప్పుడు నా And I స్టూడెంట్స్ said, go to all of them and cast out all those demons, those lumps and come back. కాబట్టి నా స్టూడెంట్స్ కి ఏం చెప్పారంటే మీరు ఎవరైతే నిలబడ్డారో వాళ్ళ దగ్గరికి వెళ్ళి ప్రే చేయండి. And as the lumps disappeared, ఎప్పుడైతే వీళ్ళు ప్రార్థన చేసినప్పుడు గడ్డలు they came కరిగిపోయాయి. and testified. అప్పుడు వాళ్ళు వచ్చి సాక్ష్యం చెప్పారండి. And now it was the end of the meeting. ఆ మీటింగ్ అయిపోయిన తర్వాత All of them were standing. ఇక్కడ మా స్టూడెంట్స్ And I was అందరూ standing there. నేను ఇక్కడ ఉన్నాను. And I said, please, all those who want to be hands to be laid, please come in a queue. సో నేను అన్నా ఎవరికైతే చేతులు వేసి ప్రార్థించాలో మీరు రండి అని చెప్పాను. God is my witness. దేవుడే నాకు సాక్షి అండి. There's not one in my queue. ఒక్కరు కూడా నా దగ్గరికి రాలేదు. They were all having full numbers, ఎందుకంటే రాలేదు చెప్పండి, ఎందుకు రాలేదు? but nobody came in my వాళ్ళు queue. వాళ్ళు ప్రార్థన చేస్తే అక్కడ స్వస్థత అయింది కాబట్టి వాళ్ళ దగ్గరికి వెళ్ళారు తప్ప నా దగ్గర ఒక్కరు కూడా క్యూలో లేరండి. David, why did that happen? డేవిడ్ ఎప్పుడు జరిగింది ఇది? ఎందుకు? तो मैं खाली बोल बच्चन था और वो लोग ने कम बच्चन थे. And I started laughing and I said, wow, God, this is the real happening in the church. కాబట్టి ఇదే సంఘంలో జరుగుతుందని నేను చాలా సంతోషపడ్డానండి. Come on, change your thinking. ఈ రోజు మీ యొక్క మనసు మారనివ్వండి, మనసు మారి నూతన పరచబడాలి. In our team, everybody is casting out demons. మా టీంలో ప్రతి ఒక్కరు కూడా దురాత్మను Everybody is healing the sick. ప్రతి ఒక్కరు రోగులను స్వస్థ Everybody is speaking in tongues. ప్రతి ఒక్కరు కూడా భాషలో And if మాట్లాడుతున్నారు. somebody comes and says, I got it, hey, hold on. Sweetheart, this is given to everyone. కాబట్టి ఎవరైనా వచ్చి నాకు భాష ఉంది, స్వస్థత వరం ఉంది, లేకపోతే డెలివరెన్స్ పవర్ ఉందంటే I am not looking at the signs and wonders. అప్పుడు చెప్పండి లేదండి అందరికి లేదు. Signs and wonders are gifts. కాబట్టి గమనించండి అవి వరములు. You give somebody who you love a gift, మరి ఎవరైతే మనము which is free. ఒక బహుమానం ఇతరికి If ఇస్తాము. you are coming and telling me, show me the fruit, మీరు నన్ను వచ్చి మీ ఫలం చూపించమని అడిగితే fruit comes with sweating. కాబట్టి ఆ యొక్క ఫలము కష్టం ద్వారా వస్తుంది. Fruit comes by dying to your flesh. కాబట్టి ఎప్పుడు ఫలము నీలో కనపడుతుందంటే నువ్వు శరీరానికి మరణించినప్పుడు. And that is what we are called to. అదే మనం దాని కొరకే మన శరీర కార్యం The నశింప. branch that bears fruit, it did not say the branch that bears gifts. కాబట్టి గమనించండి అయితే ఆ ఒక చెట్టు ఫలం ఫలించాలి. But we are excited of what? Gift of fruit. మనం ఏం చూస్తున్నామండి? దేని కొరకు చూస్తున్నాం మనము? Those of us, are you hearing? We are excited about what? చెవులు ఉన్నవారు విందురుగాక. Gift of fruit. Yeah, fruit. మీకేం కావాలో? ఫలము Fruit of the కావాలా? spirit, gift of the spirit I'm talking about. దయచేసి చెప్పండి, మీకు ఫలము కావాలా వరము కావాలా? अरे आपके इधर ही मैं बोल रहा, आपके इधर हैदराबाद में बोलूं क्या? हैदराबाद के बारे में बोलूं क्या? अरे बोलूं क्या? अरे तुम्हारे इधर एक गली है जिसका नाम है सीताफल गली. अरे मैंने वो ड्राइवर को बात करते हुए देखा, ये सीताफल गली है. मैं बोला एक भी सीताफल नहीं दिख रहा है यार. नहीं है क्या? अरे नहीं है क्या? That whole place is called Sitafal custard apple city, and there's not one custard apple tree. సీతాఫలం అంటే పేరుంది కానీ ఒక్క సీతాఫలం కూడా అక్కడ లేదండి. అలాగే మనలో కూడా ఫలాలు ఉందా? अरे डेविड, एक दिन मैंने एक रिक्शा वाले को देखा, रिक्शा के पीछे लिखा, ఒక రిక్షాను చూశాను. రిక్షా వెనక ఇలా రాసింది, रिक्शा बजाज का था, బజాజ్ కంపెనీది. लेकिन पीछे लिखा था वॉल्वो. ఆ వెనక చూస్తే ఏముందంటే వాల్వో అని ఉందండి. जीसस ने मेरे को बोला, యేసు ప్రభు నాకు చెప్పాడు, देख देख क्या लिखा है. చూడండి అక్కడ ఏం రాయబడిందో. तू कितने बार लिखते क्रिश्चियन बोल के, ఎన్నిసార్లు మీరు క్రిస్టియన్ అని రాసుకుంటారు. अब पब्लिक तेरे पर हंसता है. మన బయట రోడ్డు మీద ఉన్న వారందరూ जैसा तू और रिक्शा को देख के हंसा, ये वॉल्वो है. మరి అక్కడ మీరు ఆ రిక్షాను చూసి నువ్వు ఎట్లా నమ్మావు? काहे समझी कि ना समझी? सिस्टर, हाउ डिड यू अंडरस्टैंड हिंदी? ले यार, अनॉइंटिंग इधर भी काम कर दिया, हिंदी ट्रांसलेट कर दिया. Praise God. ప్రైజ్ ది లార్డ్. So now when you say I'm a Christian, look at that last line. ఒకసారి మీరు మనం క్రిస్టియన్ అని అనుకున్నట్లయితే చివరి వచనాన్ని మనం చూద్దామండి. He's saying, these signs shall follow them that believe in my name. They shall cast out devils, they shall speak with new tongues, they shall take up serpent, and if they drink any deadly thing, it shall not hurt them. They shall lay hands on the sick, and they shall surely die.
విశ్వసించి వారికి ఇన్ని అద్భుత శక్తులు కలిగి ఉంటారు. నా నామములో దయ్యములను అన్య భాషలను మాట్లాడతారు, పాములు ఎత్తి పట్టుకుంటారు, ప్రాణాపాయకరమైనది ఏది త్రాగిన వారికి హాని కలగదు, రోగులపై వారు చేతులు ఉంచగా వారు చనిపోతారు. You believe this, right? నమ్మారండి? When you lay hands on the sick, they shall recover. You believe that, right? Right? They say that. And when there is a person with demonic spirit, you believe that you shall cast out demons, right? Tell me honestly. When such people come to you, do you have the guts to put your hand? No, they say that they'll get that spirit into them, brother. Huh? So people say that when you pray for the demon will attack them. That's why they will like it. Many people sitting here are saying, not yet ready. మీలో చాలా మంది I చెప్తున్నారు, was just 1 month old in the Lord. Just 1 month. నేను అప్పటికి నా దేవుడిలో ఒక 1 month అయిందండి. అప్పుడు In my 1 month, I was casting out demons and healing the sick. ఒక్క నెలలోనే రక్షించబడిన తర్వాత ఒక్క నెలలోనే నేను స్వస్థత Because one thing I learned from the Bible, పరిశుద్ధ గ్రంథం నుంచి నేర్చుకున్నానంటే, do whatever the Bible says, పరిశుద్ధ గ్రంథంలో రాయబడిన ప్రకారం you will definitely see the glory of God. అప్పుడు దేవుని మహిమను చూస్తావు. एक मिनट David डिस्टर्ब मत करना प्लीज. एक मिनट इनसे मेरे को जरा इंटरव्यू लेने का, नॉट येट रेडी. వాళ్ళు చెప్పారు ఇక్కడ మేము ఇంకా ఇప్పటికి సిద్ధం కాలేదని చెప్పారు. How many years you have been baptized? ఎన్ని సంవత్సరాలు అయిందమ్మా? I'm not talking by birth. Then you will give me your age. I don't want to hear your age. Give me the time when you gave your life to Jesus on a personal level. వ్యక్తిగతంగా ఎప్పుడు యేసు ప్రభు సొంత పర్సన్. She's your relative? yes all are relative. Okay, can I ask her? Then you don't tell me why are you troubling that lady? No, she's happy. She's happy? Yeah. Oh, good. Good. Now she told me when I ask you a question, you become very happy. That's what you told her yesterday. So अभी ये लोग के बीच में लगाया माचिस? Okay. Now tell me, how many years back did you give your life to Jesus? 7 years. 7 साल की बच्ची है. 7 साल. I'm not ready. Okay, I'll give you an example. You listen to this example, you will be ready all the time. Not only you, everybody will be ready all the time. Give me Ephesians chapter 2 verse 8. ఒకసారి మనం చూద్దాం. ఎఫెసీయులకు రాసిన లేఖ 2:8 మనం చూద్దామండి. ఏలయన విశ్వాసము ద్వారా దేవుని వరము వలననే మీరు రక్షించబడితిరి, అది మీ స్వయం కృతం వల్ల కాదు, దేవుని కృపయే. You got cash with you? Okay, what does it say? విశ్వాసము ద్వారా దేవుని వరము వలననే మీరు రక్షించబడితిరి, అది మీ స్వయం కృతం కాదు, దేవుని కృపయే. It is by grace Krupa through ద్వారా, faith విశ్వాసం ద్వారా that you are saved. కృప విశ్వాసము ద్వారా పనిచేసడం ద్వారా మీరు రక్షించబడ్డారు. కృపయే మిమ్మల్ని రక్షించింది. Is the Bible saying by grace alone? అక్కడ రాయబడిందండి, కేవలం కృప ద్వారా మాత్రమే మీరు రక్షించబడతారని ఉందా? Is the Bible saying faith alone? అక్కడ కేవలం విశ్వాసం అని మాత్రమే ఉందా? But by grace through faith. విశ్వాసము ద్వారా కృప వలన మీరు రక్షించబడ్డారు. Grace is what Christ has done for you. కృప అంటే ఏంటంటే యేసుక్రీస్తు ఏదైతే మనకు చేశారో దాని Faith is what you believe and agree what Christ has done for you. విశ్వాసం అంటే ఏంటంటే యేసుక్రీస్తు నీకు సిలువలో ఏం చేశారో దాన్ని నమ్మడమే విశ్వాసము. Now one question. ఒక ప్రశ్న అండి. In the whole day, ఈ రోజంతా which one you keep thinking, what Christ has done or what you have done? మీరేమి ఆలోచిస్తూ ఉంటారండి? యేసుక్రీస్తు Hey, come on, professor. ధ్యానిస్తూ ఉంటారు, లేకపోతే నువ్వేం చేసావో ధ్యానిస్తావండి? Professor, the whole day what do you think? ఏం ఆలోచిస్తారు చెప్పండి? What you have done or what Christ has done? And then I know that all that, I know that. No. You have picked up the wrong lawyer. She's making you public. Hallelujah. హల్లెలూయా. So most of the time what do we think? What I have done or what మనం Christ has done? చూడండి, మనం నువ్వు చేసిందా నేను వాళ్ళని ప్రార్థన చేయలేదు కనుక ఈ రోజు నాకేమీ జరగదని చూస్తున్నావా? యేసుక్రీస్తు నీ కోసం చేసిన దాని మీద నువ్వు విశ్వాసం పెడుతున్నావా? విశ్వసించి ముందుకెళ్తున్నావా? Are you thinking about grace or are you thinking about your faith?
కృప గురించి కృప మాత్రమే ఆలోచిస్తున్నావు, లేకపోతే నీ విశ్వాసాన్ని నువ్వు వాడుకుంటున్నావా? Now grace says if you believe in Christ, యేసుక్రీస్తుని మీరు విశ్వసించినప్పుడు then he has already anointed you to heal the sick. రోగులను స్వస్థపరిచే అభిషేకంతో నేను ఆల్రెడీ He నింపాను. has already anointed you to cast out demons. దయ్యములను వెళ్ళగొట్టుటకు దేవుడు నిన్ను అభిషేకించి He ఉన్నాడు. has already anointed you to speak in tongues. మీరు భాషలలో మాట్లాడిన దేవుడు నిన్ను అభిషేకించి ఉన్నారు. He has already anointed you. No occult, witchcraft, black magic will work on you. ఏది కూడా తంత్రాలు మంత్రాలు నీ మీద పని చేయకుండా ప్రభు. But you will go and destroy the works of the devil. కాబట్టి నువ్వేం చేస్తున్నావు ఇప్పుడు? If you believe. నువ్వు నమ్మినట్లయితే That's what grace says. అదే కృప అండి. What is your faith saying? మరి నీ విశ్వాసం ఏమని చెప్తుంది, ఏం మాట్లాడుతుంది? Not fit yet. ఏమంటుంది? నేను ఇంకా రెడీ లేదు ప్రార్థన చేయడానికి, రోగులను స్వస్థపరచడానికి. నాకు ఇంకా విశ్వాసం సరిపోవడం లేదు. Will you come to my class next time? దయచేసి మీరు మళ్ళీ ఇంకోసారి నా వాక్యం నేను వచ్చినప్పుడు Or you have వినడానికి, already started hating me? లేకపోతే కోపం వచ్చేస్తుందా? ఏం బ్రదర్ ఏం నేర్పిస్తున్నారు అనుకుంటున్నారా? చెప్పండి. మళ్ళీ వస్తారా బ్రదర్ వస్తే? Okay. Do you have a bathroom in your house? మీ ఇంట్లో బాత్రూమ్ ఉందండి? Is there a tap? ట్యాప్ ఉందా? Is the pipe concealed behind the tiles or is it open? మరి గమనించండి. Concealed. Wow, praise God. So I come from Rajasthan, suppose. నేను రాజస్థాన్ నుంచి వచ్చాను అనుకోండి. In the desert of Rajasthan. ఎడారిలో ఉన్న రాజస్థాన్. And I came to your house. నేను మీ ఇంటికి వచ్చాను. And you said, brother, what would you like to take to Rajasthan? మీరు రాజస్థాన్ తీసుకెళ్తారని అడిగారు అనుకోండి. I will say, sister, just give me 2 taps. నేను అడుగుతాను, 2 ట్యాప్లు ఇవ్వండి సిస్టర్ అడుగుతాను. Because in my village, no, we don't get water. We go right inside. My wife has to take 3 pots on her head and come collecting the water about 2 kilometers. If you give me the tap, it would be so nice. కాబట్టి మా రాజస్థాన్ లో నీళ్లు ఇవ్వండి, మా నీళ్లు తేవడానికి నా భార్య కుండను ఎత్తుకొని అలా వెళ్ళాలి, 3 గంటలు వెళ్ళాలి, మళ్ళీ రావాలి. నువ్వు ఆ ట్యాప్ ఇస్తే అలా నడిచే పని ఉండదు. She said, which company you want, I'll give it to you. అప్పుడు చెప్తుంది, ఓకే బ్రదర్, నీకు ఏ కంపెనీది కావాలో ఇస్తాను బ్రదర్. She gave me stainless steel shining taps. స్టెయిన్లెస్ ట్యాప్ అండి, చక్కగా మెరుస్తున్నాం స్టీల్. I went home to my wife and hugged her and said, we solved the problem. నేను చెప్పాను నా భార్యని అత్తుకొని, అమ్మ మన సమస్య తీరిపోయింది. We will solve the problem of the whole village. మనకున్న ఈ యొక్క విలేజ్ లో ఉన్న సమస్య అంతా I got 2 taps. నేను 2 ట్యాపులు తీసుకొచ్చాను. One for us. ఒకటి మనకి, And one for the public. ఒకటి ఊరంతటికి. Made a hole. అప్పుడు మేము చేసాం, Put the tap there. అప్పుడు మేము ఏం చేసాం, రంధ్రం చేసి Made another hole in the village. విలేజ్ లో చేసి ఇంకొకటి I put the tap there. అక్కడ కూడా పెట్టేశానండి. Namaskaram. అమ్మ వందనాలు. Hallelujah. హల్లెలూయా. Hallelujah. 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 Open the tap. Praise God. ఓపెన్ చేశానండి ట్యాప్. ఏమైంది? నీళ్ళు వస్తుందా? Then I called you from there, sister, there's no water coming in my tap. అడుగుతాం, అమ్మ నువ్వేం ట్యాప్లు ఇచ్చావమ్మా, నీళ్ళు వస్తలేదు ట్యాప్లా, మంచిగా కొన్నావా? How come the water was coming in your tap? నీ ట్యాప్ లో నీళ్ళు వస్తున్నాయి అమ్మా, అదే ట్యాప్ తెచ్చి ఇక్కడ పెట్టాను, ఎందుకు వస్తలేదమ్మా? మీరు చెప్పండి, ఎందుకు వస్తలే? ఏం కనెక్షన్? I said, water coming from the tap, she's taking water from the glass. And doesn't matter. Somehow she got the water. So I asked her, what happened to your tap? అప్పుడు నేను అడిగాను, అమ్మ ఏమైందమ్మా నువ్వు ఇచ్చిన ట్యాప్లు? She said that you need a tank. ఆ బ్రదర్ ఆమె చెప్పింది, బ్రదర్ ముందు ట్యాంక్ కట్టాలి బ్రదర్. Now from the washroom I can see the tank. నేను వాష్రూమ్కి వెళ్ళాను కదండి, ట్యాంక్ నాకు కనపడింది, ట్యాప్ లో వాటర్ రావడమే. How many of you see the tank from down? మీరు బాత్రూమ్ నుంచి పై కనపడితే మీరు ట్యాంక్ లోంచి నీళ్ళు వచ్చేది మీకు కనపడుద్దండి? Did anybody see the tank? ఎవరైనా చూసారా బాత్రూమ్ నుంచి ట్యాంక్? చెప్పండి. There is the water there in the tank. ఆ ట్యాంక్ లో వాటర్ ఉందా లేదో కూడా చూసారండి? Yes or no? Yes or no? చెప్పండి గట్టిగా. आपके टैंक में पानी नहीं है, फिर मैं कैसे लाया? మరి ఎలా వచ్చిందండి? नहीं इनके घर पे यार, मेरे घर पे नहीं, इनके घर पे तो टैंक है ना. ఆమె ఇంట్లో వచ్చింది కదండి నీళ్ళు. In that tank there water is there, no? ఆ ట్యాంక్ లో వాటర్ ఉంది కదా. But for me, was there a tank? నాకు ట్యాంక్ ఉందా? In the same way, అదే విధంగా the Bible is your tank which is full of water. కాబట్టి ఈ యొక్క పరిశుద్ధ గ్రంథం అనేది ఆ యొక్క నీళ్లతో నిండిన ట్యాంక్ వంటిది, which is called the grace of God. అదే దేవుని కృప. Now tell me, sister, does it take much time to open the tap? కాబట్టి ఎంతసేపు పట్టుదండి ట్యాప్ ఓపెన్ చేయడానికి? Now won't you turn the tap on the right side?
for the water to come? మీరు వాటర్ రావాలంటే లెఫ్ట్ గా రైట్ తిప్పుతారా? Right side, correct? రైట్ సైడ్. If you turn the tap to the right side, the water will come. రైట్ సైడ్ తిప్పితే వాటర్ వస్తుందండి. Right side, right? కరెక్ట్. ఒక Right. సైడే వస్తుంది కదా, ఇంకో సైడ్ రాదు. यार हैदराबाद में नल तो राइट साइड में खुलता है। ए डेविड, तू कौन सा साइड घुमाने वाला? एंडी, अब ये किस से घुमा रही है? तो पानी निकलेगा कि बंद होगा? నీళ్ళు तो बंद होगा तो मैं बोलेगा आई एम नॉट येट फिट। మనం ఎప్పుడైతే నీళ్ళు రాకపోతే మనం ఏమంటామండి? నేను ఇంకా సిద్ధము కాలేదు, నేను స్వస్థత పరచడానికి సిద్ధపడలేదు, ఇంకా దేవుడు నాకు I am still not fit after 7 years because I have been turning it. 7 సంవత్సరాలు ఉన్నా తిప్పుతున్నా కానీ నీళ్ళు వస్తలేదు, విశ్వాసం వస్తలేదు. ए बहन जी, फ्रेंड है, बुरा नहीं मानना। जब मैं वापस आऊंगा ना, మాధవి ఏమనుకోకమ్మా, మళ్ళీ రావాలని లేదా, నువ్వు నా ఫ్రెండ్. मुझे दिखना मांगता है कि है ना बड़ा बड़ा काम हो रहा है प्रभु यीशु के नाम से। ఆమేన్. क्या बोलते हैं बिटिया? हम सब इधर सीखने आए ना, उंगली दिखाने आए क्या? हम हमारी गलतियों को एहसास करते हैं, उसको सुधारते हैं, नल खोलने सीखते हैं और फिर मार्च पास करके जाते हैं, दूसरे लोग को भी सिखा दे, नल खोल दे भाई, नल खोल, Amen. नल खोल रे, खोल रे नल, पानी आना ही है। ఎలా నీళ్లు రావాలో, మీ ట్యాప్ లోంచి మీలో నుంచి ఎలా విశ్వాసం రావాలో, జీవజలం ఎలా ప్రవహించాలో देख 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 नल खोलिए, देख देख डेविड, ट्रांसलेशन देख, बराबर हो रहा है। మీరు ఇతరులకి నేర్పించాలి, మీరు ఇతరులకు చెప్పాలి. हाँ चप्पल है, देखो నల్ల ఎలా విప్పాలి, नल है, ए देखो कैसे ट्रांसलेशन ఎలా हो रहा है। విప్పాలి. इतने टाइम से हिंदी नहीं मालूम था, अभी कैसा आ रहा है? नल खुल गया। प्रभु यीशु तुम्हारा साक्ष्य है, యేసు మీతో ఉన్నాడు, God is your witness. దేవుడే మీకు సాక్షి. Don't enter into this game if you have heard it before, ఇంతకు ముందు మీరు ఒకవేళ ఈ గేమ్ గురించి వింటే మీరు పాల్గొనకండి. because God wants to teach everybody. ప్రతి ఒక్కరికి దేవుడు నేర్పించాలని. We are in the school of learning. మనము నేర్చుకునేటువంటి తరగతిలో ఉన్నామండి. I just shared with you what God has done for you is called grace. ఏదైతే దేవుడు నీ కొరకు చేశారో దాన్ని కృప అంటారు. And when you respond to that grace, it becomes your faith. ఎప్పుడైతే దానికి నువ్వు స్పందిస్తావో, నమ్ముతావో, అది నీకు. And remember, where grace and faith come together in a meeting, ఒక కూటమిలో దేవుని కృప విశ్వాసము కలిసినప్పుడు there is always supernatural manifestation. అప్పుడు అద్భుత కార్యములు, సూచక క్రియలు జరుగును. So those who have heard this teaching, please don't get involved in this teaching. In this game, don't get involved in this game. For the moment, for the moment. ఓకే, బ్రదర్ గారు ఇప్పుడు ఒక గేమ్ చూపిస్తారు. ఇంతకుముందు మీరు ఒకవేళ వింటే మీరు నోరు తెరవకండి, ఓకేనా? దట్స్ ఆల్. నోరు తెరవద్దని పార్టిసిపేట్ చేయండి. So I have got a real Indian currency, 500 rupees. 500 రూపీస్ ఇండియన్ కరెన్సీ ఇక్కడ ఉందండి. నేను And I want to tell you, ఒక విషయం, I really love you. నేను మిమ్మల్ని ప్రేమిస్తున్నానండి. And I want to give this 500 rupees to you. మీ 500 మీకు ఇవ్వాలని ఆశపడుతున్నాను. I think you did not hear it, so let me say it again. మరొకసారి చెప్తా, వినండి. I have this 500 rupees with me. నా దగ్గర 500 రూపాయలు ఉన్నాయి. This is a real currency, right? నిజమేనండి, అబద్ధం కాదండి ఇది, ఓకేనా? And I want to give it to you. ఇది మీకు నేను ఇవ్వాలనుకుంటున్నాను. బ్రదర్ గారు చేయొద్దారు, బ్రదర్. It is a gift from me నా నుంచి నీకు కానుక, for you. నీకే. Thank you, brother. Praise God. I also love you. ప్రైజ్ గాడ్. Hey, yeah, please take the camera. And don't forget that brother's photo. Which is yours? Okay, okay. I thought, brother, this, not only brother, why should I say brother? I want to give this 500 rupees to you. మీకు ఇది నేను 500 రూపాయలు మీకు ఇవ్వాలనుకుంటున్నానండి. చేయొచ్చు కదా, దగ్గర వాళ్ళు కూడా. ఎవరు ఎత్తారేంటి? వద్దా? బస్సుని చూడండి, చక్కగా చెప్పండి కొట్టండి. వచ్చేసి చేసుకుంటున్నారు, మీరేం చూస్తున్నారు? I want to give this 500 rupees to you. మీకు 500 ఇవ్వాలనుకుంటున్నానమ్మా. आपने देखा है? మీకు వచ్చి కాబట్టి नल्ला ने में देखा है, नहीं देखा, सच्ची नहीं देखा है. అవరే కాలే.
You have seen it. You have seen it before. చూసారా ఇంతకు బ్రదర్ అయితే న్యూ బ్రదర్, దిస్ ఈస్ న్యూ. ఐ నో, ఐ డోంట్ నో అబౌట్ దిస్ సిస్టర్. She deserves it. Orange. Nobody deserves it. ఎవరు కూడా అర్హులు కాదండి. क्या हुआ भाई? సరే नाराज हो गए क्या? యా చూసారా ఒక ఆమె I'm వచ్చి sorry, brother. ఆమె వచ్చి No, I'll tell you. You came up till here, agreed. But what did she do? మీకంటే ముందుగా లాక్కుంది. That is called as faith. అదే విశ్వాసం అండి. హల్లెలూయా. మీకు ఇచ్చానంటే ఏం చేయాలా? విశ్వాసంతో వచ్చి తీసుకోవాలా. సెకండ్ వాళ్ళు ఏం చేస్తున్నాము? చూస్తున్నాము, ఓకే ఇచ్చారా, ఓకే ఉందిలే కదా. మనం ఏం చేస్తున్నాం? చూస్తున్నాం, ఓకే ఉందా స్వస్థత, ఓకే. आप भी आई. మీరు కూడా వచ్చారు. आपको क्या लगता है शैतान आसान में देगा? ऐसा ऐसा करेगा, अड़ाएगा? See, I said I want to give it to you. నేనేం చెప్పానండి? మీకు ఇది ఇవ్వదలుచుకున్నాను. Every promise of God in Christ, He never says I want to give it to you. He says I have given it to you. ప్రతి యేసుక్రీస్తునందు ప్రతి వాగ్దానము మనకు ఒసగబడి ఉన్నది. But how many got up? ఎంతమంది కావాలని వచ్చారండి? ఒక 5 ముందు వచ్చినైతే How many got up? తక్కిన వాళ్ళు వచ్చారు. Professor, what do you think? ఆహా ఉంది స్వస్థత I వరం told ఉందండి, you, తెలుసండి, grace చెప్పలేదు. plus faith brings manifestation. ఏమని చెప్పారండి? కృప విశ్వాసము రెండు Did he కలిసిన. say this is only for the pastors? నేను చెప్పానండి ఈ యొక్క వరములు కేవలం Preach. పాస్టర్లకు మాత్రమే, గురువులకు Nuns. మాత్రమే, కన్యాస్త్రీలకు Preachers. మాత్రమే, ప్రీచర్స్ కు మాత్రమే అని. This is for everybody. ప్రతి ఒక్కరికి ఇది ఇవ్వబడినది. So when you are reading in the Bible, పరిశుద్ధ గ్రంథం మనం చదివినప్పుడు God is saying through Christ, I have given you. యేసు క్రీస్తు ద్వారా మీకు సమస్తము ఒసగబడినది. So what are you saying? మీరేమంటున్నారండి? Brother, I like your response. మరి సునీల్ గారు చక్కగా అందరికంటే I will give 99%. 99 మార్కులు మీకు ఇచ్చాను బ్రదర్. You were the first one to come here. అందరికంటే ముందైతే మీరు వచ్చారు. But when I just looked at the other person, నేను ఇంకొక వ్యక్తి వంక చూడగానే you change your thinking. మీరు అప్పుడు మీ మనసు మార్చుకున్నారు. My body language caused you doubt. నేను ఇంకొక పక్క తిరగడం వల్ల నీకు అనుమానం కలిగింది. But the lady in green, ఆ యొక్క గ్రీన్ సారీ వేసుకున్నామే, she came at the end. చివరిగా వచ్చినప్పటికి All of you were trying from there. మీరు అక్కడ వరకే నిలబడ్డారు. She said, it's my right to be here. ఆమె అనుకుందండి వెంటనే నా పక్కకు వచ్చేసి, We are joined hands with Christ, Amen. seated at the right hand of the Father. You don't have to be there. You have to be here. ఆమేన్. మనమందరం కూడా యేసుక్రీస్తుతో పాటు తోటి వారసులమైనాము. యేసుక్రీస్తుతో సింహాసనంలో మీరు కూడా ప్రక్కన కూర్చొని పెట్టి ఉన్నారు కనుక మీరు కింద ఉండవలసిన పని లేదండి. మీరు పైకి రావాలి, యేసుక్రీస్తు ప్రక్కకు రావాలి. హల్లెలూయా. It is your. No, I finished. ఓకే ఓకే. I thought he came to take another 500. So it is your inheritance. Yes. అది నీ స్వాస్థ్యము. So are you fit or not fit? నీవు అర్హత కలిగి ఉన్నావా, అర్హత కలిగి లేవా చెప్పాలి. దేవుడు మనకి శ్వాస. The day you believe, ఎప్పుడైతే నువ్వు విశ్వసించావో, that's when you are tapping into God's power. నువ్వు విశ్వసించిన నిమిషమే నువ్వు దేవుడి Till today you did not come out ఇప్పుడు కూడా మీరు బయటికి రాలేదు ఇంకా. because you are looking at your ability. ఎందుకంటే నీ సామర్థ్యమే, నేను చేయగలుగుతానా, నేను ప్రార్థన చేసే స్వస్థత అవుతుందా, విడుదల అవుతుందా అని నీ సామర్థ్యం నువ్వు చూస్తున్నావు కాబట్టి నీ ద్వారా అద్భుతాలు జరగట్లేదు. Before I stop, let me give you some important points that you will not sit with your ability, but you will tap into God's potential called grace and use that grace to profit in the kingdom of God. కాబట్టి మీకు కొన్ని పాయింట్లు మీకు చెప్తానండి. ఏ విధంగా మనము కృప మీద ఆధారపడి దేవుడు నీకు ఏర్పాటు చేసినవన్నీ మనం ఎలా పొందుకొని జీవించాలో కొన్ని మీకు చెప్తానండి. మీ సామర్థ్యం మీద మీరు ఆధారపడకుండా దేవుని కృపలో నుంచి మీరు ఎలా తీసుకోవాలో చెప్తాను. 1 Corinthians 15:10, 9 and 10. 1 కొరింథీయులకు రాసిన లేఖ 15వ అధ్యాయము. Let us read this and then I'll give you the notes. For I am the least of the apostles, అపోస్తలులందరిలో నేను అల్పుడను, that I am not meant or meet to be called an apostle,
దేవుని సంఘమును హింసించిన వాడగుటచే అపోస్తలుడు అని పిలువబడ్డ Because I persecuted the church of God. హింసించుటచే నేను అయోగ్యుడను కాను. Praise God. ప్రైజ్ ది లార్డ్. Now, how many of you believe that God will give good gifts to good people? మీలో ఎంతమంది నమ్ముతారండి మంచి వారికే దేవుడు మంచి వస్తువులు ఇస్తాడు? Can God give gifts to a sinner? దేవుడు బహుమానము పాపులకు కూడా ఇస్తాడా? To a person who is a murderer? హత్య చేసిన వ్యక్తికి కూడా దేవుడు వరం ఇస్తాడండి, బహుమానం ఇస్తాడు. Yes, sir. How many people do you think Paul killed? ఎంతమంది మీరు అనుకుంటారండి పౌల్ గారు హత్య చేశారని? You don't know the numbers. మీకు తెలియదు, మనకు ఎంతమందిని చంపారో తెలియదు కదండి. And yet God qualified Saul to become Paul. అయినప్పటికీ దేవుడు అతని సౌలుని పౌలుగా మార్చడానికి అర్హత కలిగించాడు. This happened to me. Okay. అదే విధంగా నా జీవితంలో కూడా సౌలుగా ఉన్న నాకు కూడా అర్హత I ఇచ్చాడు. was in Goa, నేను గోవాలో ఉన్నప్పుడు early morning on a Sunday morning mass. ఉదయకాలం ఆదివారం ఉదయకాలం మాస్లో A foreigner walked into the church ఒక ఫారినర్ చర్చిలోకి వచ్చారు. and she was wearing a transparent clothing. చాలా పలుచటి దుస్తులు ధరించిన వ్యక్తి. With all her undergarments can be seen. ఆమె లోపల వేసుకున్న దుస్తులు కూడా కనబడేటట్టు ట్రాన్స్పరెంట్ గా, Very, very clear. అది చాలా స్పష్టంగా And కనబడుతుంది. she entered the church. ఆ విధంగా దేవాలయంలోకి వచ్చింది. What do you think the church members will do? మరి అక్కడ సంఘంలో ఉన్న వారందరూ ఏం చేస్తారండి? What would you do? మీరైతే ఏం చేస్తారండి? And she came inside and she stood right in front of me. వచ్చి నా ముందు నిలబడిందండి. Now my eyes are on the altar or to her. చూడండి, నేను కూడా ఆల్టర్ వైపు దేన్ని చూస్తానా ఆమె వెంక చూస్తానా నా ముందు నిలబడినప్పుడు. And I said, Lord, why did this woman walk into the church? నేను అడిగాను, దేవా ఎందుకయ్యా ఈమె ఇక్కడికి వచ్చింది? And to my surprise, the Lord said, I sent her inside. దేవుడు అంటున్నారు, నేనే అమ్మని Oh Lord, she has come to the wrong place. She's tempting all the men and all the women here. Lord, please get her out of the church. నేను అన్నాను, ప్రభా ఇక్కడ అందరినీ కూడా శోధన కలగజేసిన ప్రభా, మగవాళ్ళకి పురుషులకి ఈమెను బయటికి పంపించే ప్రభా. Would you think that way? What would you think? నువ్వేమనుకుంటారండి? And God gave me a brilliant answer. అప్పుడు దేవుడు ఒక మంచి జవాబు ఇచ్చారండి. The Lord said, this woman has never been to church. ఈమె ఎప్పుడు కూడా దేవాలయానికి She has రాలేదు, never heard the gospel. ఎప్పుడు కూడా సువార్త She వినలేదు. was on the way to the beach. ఆమె బీచ్ కి వెళ్ళే And I put in her mind to come inside. ఆమె మనసులో నేనే పెట్టాను ఆలోచన. And now that she's inside, ఆమె లోపలికి వచ్చింది. can you stop cursing her and start praying that the gospel preaching that is going on will touch her heart and she goes out a new creation? కాబట్టి ఆమె నువ్వు శపించకుండా ఆమె కోసం నువ్వు ప్రార్థన చేసినప్పుడు ఆమె హృదయం నువ్వు తాకితే ఆమె నూతన వ్యక్తిగా మారి బయటికి వెళ్ళి అనేక మందికి దీవెనకరంగా మారుతుంది. Too many church people are sitting inside cursing one another, కాబట్టి looking at the dress code. మన సంఘంలో ఏం చేస్తున్నామంటే ఒకరినొకరిని మనం ఆ విధంగా చూసి మనం ఒకరినొకరు మనం కర్స్ చేసుకుంటున్నామండి. Here everybody has got pins and pins and pins. మరి ఇక్కడైతే చాలా చక్కగా మీరు పిల్లలు But you come to Bombay, మరి మీరు బాంబేకి వస్తే there are cuts but no pins. She did not know to translate this. everybody understood that. And after coming there, when they sit, they begin to realize that skirt is too short and they're now pulling to వాళ్ళు అక్కడికి stretch it. వచ్చిన తర్వాత చర్చిలో కూర్చోప్పుడు అర్థమైంది, అయ్యో నా షర్ట్ పైకి వస్తుంది అన్నప్పుడు చర్చిలో కూర్చొని దాన్ని కిందికి లాగుతూ ఉంటారు. And praise God, the skirt is not stretchable as well. కానీ ఆ యొక్క లాగినప్పుడు ఆ స్కర్ట్ అది స్ట్రెచబుల్ కాదండి. And those inside the church are looking at such woman. కాబట్టి అలాంటి సంఘంలో ఉన్న వారందరూ అట్లాంటి వారు అంతా And when they come in also, they come like this. వాళ్ళు చర్చిలోకి వచ్చి కూడా అలా నడుచుకుంటూ వస్తారండి. And the church members are cursing. ఆ చూసిన వారందరూ కూడా తిట్టుకుంటూ ఉంటారు. If a drunkard comes in, ఒకవేళ తాగుబోతు లోపలికి what do you think the church members will do? ఆ యొక్క తాగుబోతుని చూసి చర్చ్ మెంబర్స్ ఏం చేస్తారండి? Cursing. కోపం వచ్చి తిట్టి బయటికి పో అంటాము. Because we got a standard. ఎందుకంటే మనకు ఒక స్టాండర్డ్ ఉందండి. God, we brought him inside the church so that the church members will look at him and go and hug him and pray for him and say, brother, you have been in the right place. You are going out totally washed in the blood of Jesus. ఆమేన్, ఆమేన్, ఆమేన్. దేవుడు అట్లాంటి వ్యక్తిని ఎందుకు పంపిస్తారంటే చర్చిలో కూడా మనం అందరం కూడా అతని దగ్గరికి వెళ్ళి అతన్ని హత్తుకొని దేవుడు నిన్ను ప్రేమిస్తున్నాడు అని అతని కోసం మనం ప్రార్థన చేసిన నూతన వ్యక్తిగా మారాలని దేవుడే అట్లాంటి వ్యక్తులను పంపిస్తున్నారు. If such people were not raised in Christian home, they were raised in the world. They are ignorant of it. Can we pray and bless them?
కాబట్టి అలాంటిది మనం నిజంగా అలాంటి వ్యక్తులను మనము ప్రార్థన చేసి ఆశీర్వదించగలుగుతున్నామా? And Paul says, I have persecuted the church and I'm the least among all. అని అంటున్నాడు, నేను సంఘమును హింసించిన వాళ్ళందరిలో అత్యల్పుడను. Thank God for that one word, but. చూడండి, ఒక్క మంచి But. When do you use the word but? కానీ There is a comparison. Before the but is not what you believe, after the but is what you believe. కాబట్టి మనం కాని అన్న మాటలు మనం ముందు రక్షించబడక ముందు ఎట్లా ఉన్నాము కానీ Paul is saying it's a fact that I'm a murderer. కాబట్టి ఆయన అంటున్నాడు, నేను ఒకప్పుడు హింసకుడును. కానీ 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 చెప్పండి మీరు కూడా, కానీ It is true that I am living a bad life right now. నిజమేనండి, నేను ఒక అయోగ్యమైన జీవితం It is true that you are judging me right now. కరెక్టే నువ్వు చెప్పేది. It is true that you are condemning right now. కరెక్టే నువ్వు ఖండించడం. Because you are only looking at the facts. ఎందుకంటే నువ్వు ఒక But I am here to tell you, కానీ మీరు వాస్తవాన్ని చూసి by మాట్లాడాలి. the power of grace that is put in me, నాలో దేవుని యొక్క కృప, నాలో పెట్టిన కృప, I am నేను what he says I am. ఆయన దేవుడు నా గురించి I am not what you say I am. నువ్వు చెప్పినది నేను కాదు. What you say I am is in the dustbin. కాబట్టి నువ్వు నా గురించి ఏదైతే చెప్తున్నావు అదే డస్ట్బిన్ లోకి వెళ్ళిపోయింది. And I am what God said I am. And he said, the Spirit of the Lord is upon me. కాబట్టి దేవుడు నా గురించి ఏం చెప్తున్నారు అదే నేనైనాను. దేవుని ఆత్మ నా పైన నిలిచి ఉన్నది. Oh, listen, you never anointed me. కాబట్టి నువ్వు ఎప్పుడు నన్ను కోరుకోలేదు. I'm not looking at you. నేను నీ వైపు చూడట్లేదు. My God himself has anointed me. నా దేవుడే నన్ను అభిషేకించి And ఉన్నాడు. he has anointed me for a reason. దేవుడు నన్ను ఒక పని కొరకు నన్ను So అభిషేకించాడు. that I now live my life to go and preach the gospel to the poor. కాబట్టి నేను ఇప్పుడు జీవిస్తున్న ఈ జీవితము అని I am what God says I am. దేవుడు నా గురించి ఏమంటున్నాడు అది నేనై ఉన్నాను. God is the one who anointed me. దేవుడే నన్ను అభిషేకించారు. God is the one who empowered me. దేవుడే నన్ను శక్తి ఇచ్చారు. God is the one who put the stuff inside of me. దేవుడే నా లోపల అన్నిటిని And I'm పెట్టుకున్నాడు. carrying the greatest treasure of the world, the gospel of Christ, to the ends of the earth. కాబట్టి భూదిగంతల వరకు కూడా దేవుడు నాలో పెట్టిన వాక్యం అందరికీ God has anointed me to release the captives. ఆ చెరలో ఉన్న వారిని విడుదల చేయటకు దేవుడు God has anointed me to declare sight to the blind. గుడ్డి వారికి చూపును కలిగించటకు God is the one who anointed me to set the oppressed go free. ఆ యొక్క పీడితులకు విమోచన కలిగించటకు God is the one who has sent me to declare the favor of God. దేవుని యొక్క కటాక్షం అందరికీ ప్రకటించుటకే. And I will scream and scream and scream because I am what he says I am. కాబట్టి నేను ఏమైనానంటే నా దేవుడు నా గురించి ఏం చెప్తున్నాడు అది అయినాను. Who are you? కాదండి, Who are you? మీరెవరు ఇప్పుడు చెప్పండి. మీరెవరు చెప్పండి, పనికిరాని వాళ్ళ లేకపోతే దేవుడు చెప్తున్నా? Hey, who are you? ఎవరు మీరు? Hey, who are you? ఎవరు? Hey, who are you? ఎవరైనావు? Hey, who are you? వాక్యం ఏమని చెప్తుంది అదే నువ్వు క్రీస్తు. People called you a slow engine. మేము చాలా చెప్తారు, చాలా స్లో ఉంటదండి, Slow bogie. చాలా స్లోగా కదులుతుందండి. Are you what people say you are? మరి ప్రజలు ఏం చెప్తున్నారు అది నువ్వు అయినావా? Are you what the preacher said you are useless, good for nothing? మరి ప్రీచర్ చెప్తాడు నువ్వు పనికిరావమ్మా, నీకు చేత కాదమ్మా అని చెప్తున్నా అది నువ్వు అయినావా? Sometimes some people come and tell me, I've got a prophecy for you, brother. కొంతమంది వచ్చి చెప్తారు, బ్రదర్ గారండి మీ గురించి నాకు ఒక I said I'm not interested in your prophecy because I got prophecy written by the word of God. కాబట్టి నేను చెప్తాను, అమ్మ నీ ప్రొఫెసీ నా మీద నాకు ఇంట్రెస్ట్ లేదు, కానీ నా గురించి వాక్యంలో రాసిన ఈ ప్రవచనం మీద నాకు ఇంట్రెస్ట్ ఉంది. Even if your prophecy is right, ఒకవేళ నువ్వు చెప్పే ప్రవచనం and even if it is from God, అది దేవుడి నుంచి వచ్చినది అయినా that still doesn't say that it will come to pass. అది జరుగుతుందని తెలియదండి. Because the Bible says కానీ పరిశుద్ధ గ్రంథం the చెప్తుంది prophecy will come to pass. తప్పకుండా దేవుని వాక్యం When I agree. When I agree, నేను నమ్మినప్పుడు it was God's prophecy to take them to the promised land. కాబట్టి యొక్క దేవుని వాగ్దానం మనం వాగ్దానం తీసుకెళ్ళాలి. Even though God brought them out of Egypt, వాళ్ళందరినీ కూడా ఐగుప్తు నుంచి బయటకు తీసుకొచ్చి none of them went to the promised land. వాళ్ళెవరు కూడా వాగ్దాన భూమికి వెళ్ళలేదు. And the reason they never went, ఎందుకు అంటే
was because of the unbelief. ఎందుకంటే వారు My నమ్మలేదు. friend, your biggest enemy is nobody else but the spirit of unbelief. కాబట్టి నీకు శత్రువు ఎవరో కాదండి, నీ యొక్క నీ అపనమ్మకం. People don't go to hell because of sin which has been preached. కాబట్టి ఈ యొక్క పాపం వల్ల ఎవరు కూడా నరకానికి వెళ్ళరు. People go to hell because of unbelief in the one who paid the price for their sin. నీ పాపముల కొరకు వెల చెల్లించిన యేసు క్రీస్తునందు విశ్వాసం ఉంచలేదు కనుక. Right from childhood you were taught you go to hell because you sin. కాబట్టి నీ పాపాన్ని బట్టి వెళ్ళమండి. The preacher who preached also has committed sin. కాబట్టి వాక్యం బోధించిన వారు కూడా పాపులు. But we go to heaven because we believe in the one who shed his blood for us and cleansed us. కాబట్టి యేసుక్రీస్తు నీ కోసం రక్తం చెందిన యేసుక్రీస్తునందు విశ్వాసం. Who is your biggest enemy? నీ యొక్క ముఖ్యమైన శత్రు, భయంకరమైన శత్రు ఎవరండి? The one who stops you from believing the word of God. వాక్యమును నమ్మకుండా చేస్తున్నాడు చూడు, అదే నీకు ఈ రోజు నీ శత్రువు. We are the children of God who believe in Jesus. యేసుక్రీస్తునందు విశ్వాసం ఉంచే బిడ్డలం మనం. We don't sweat to get things. మనం మన కష్టపడి సంపాదించుకోవాల్సి. We learn to believe to draw from our inheritance. కాబట్టి మన స్వాస్థ్యం నుంచి నమ్ముట ద్వారాను సమస్తమును పొందుకోగలము. That is why he says, by the grace of God, అందుకే మనం చూస్తున్నాము కృప I am what I am, నేనేమైనానో ఈ రోజు. and his grace which was bestowed upon me దేవుని కృప నా మీద ఉంచబడినది, was not in vain. అది నాకు వ్యర్థం. నా మీద ఉంచబడిన కృప వ్యర్థము కాలేదు. The grace given to me was not in vain. నాకు ఇచ్చిన కృప, ఆయన అనుగ్రహము నా యందు నిష్ఫలము కాలేదు. 7 years back the grace was given to you. 7 సంవత్సరాల క్రితం నీకు కృప ఇవ్వబడింది. And for 7 years you have been saying, Lord, I'm unfit. కాబట్టి 7 సంవత్సరాలుగా అంటున్నావు నేను అర్హత The లేదు. grace of God has been wasted. కాబట్టి నీకు ఏమైందండి? 7 సంవత్సరాల దేవుని. But here is Paul saying, from the time I got that grace, కానీ ఇక్కడ పౌలు గారు అంటున్నాడు, నేను కృప God పొందాను. said I'm forgiven. నేను యేసు ప్రభు చెప్పి నేను And మన్నించబడ్డాను. that's why he's saying my hands are clean. అందుకోసం నేను నా చేతులు పరిశుద్ధంగా ఉన్నట్టుగా I've never harmed any person. నేను ఎవరిని కూడా హామ్ చేయలేదు. If Paul can say my hands are clean, మరి పౌలు అంటున్నాడు నా చేతులు శుభ్రంగా ఉన్నాయి. a murderer can say that. మరి ఒక హత్య చేయబడిన వ్యక్తి, By the grace of God my hands are clean. ఆ హత్య చేయబడిన పౌలు అంటున్నాడండి, I don't need an inner healing or outer healing or above healing or under healing. I am healed because the word of God says, by his grace I am healed. ఆమేన్. కాబట్టి నీకు లోపల బయట ఇన్నర్ హీలింగ్ అంతరంగిక స్వస్థత అవసరం లేదండి. ఆయన పొందిన దెబ్బల చేత నీకు స్వస్థత కలిగి ఉన్నది. I don't need healing. What happened when I was in the mother's womb? నా తల్లి గర్భంలో ఉన్నప్పుడు నాకు అంత అంతరంగిక My past is nailed on the cross once and forever, and God has declared me Amen. justified, sanctified, righteous, redeemed forever. ఆమేన్. యేసుక్రీస్తు శిలువలో మరణించబడినాడు, నీతిమంతులుగా నిరపరాధులుగా పరిశుద్ధులుగా చేసినాడు. And during the inner healing, అంతరంగిక స్వస్థతప్పుడు remember the things that happened to you, child. గమనించమ్మా, నీ తల్లి గర్భంలో ఉన్నప్పుడు నీకు So ఏం many జరిగిందో. people came and abused you. చాలా మంది నీ గురించి So many people hurt చాలా మంది నీకు బాధ కలిగించారు కదా. you. And the Lord said, don't you remember of your past? నీవు గతంలో గుర్తించు. Put Isaiah 43. చూడండి యెషయా గ్రంథం 43వ అధ్యాయం చూడండి. So many things we do in the church against the word of God. మనము మన దేవాలయంలో మనం ఉంటున్నాం విశ్వాసులుగా, కానీ దేవుని And we name వాక్యానికి it called inner healing. మనం వాక్యానికి వ్యతిరేకంగా చాలా పనులు చేస్తూ దాని ఆంతరిక స్వస్థతని మనం చెప్తున్నామండి. 43:18. చదువుతున్నాం 43:18 వచ్చినాను. Isaiah 43:18. మీరు పూర్వపు సంగతులను జ్ఞాపకము తెచ్చుకోనక్కరలేదు, పాత సంఘటనలు తలంచుకోనక్కరలేదు. Isaiah 43:18. Remember you not మీరు the former things, మీరు పూర్వ సంగతులను neither consider of the things of old. పాత సంఘటనలను తలుచుకోనక్కరలేదు, పూర్వ సంగతులు జ్ఞాపకం తెచ్చుకోనక్కరలేదు. రెండు చేయకూడదు. Supposing you got a scratch and the blood came out మరి ఇక్కడ ఒక గాయం తగిలి రక్తం బయటకు వచ్చింది అనుకోండి, and the blood got clotted, ఆ యొక్క రక్తము గడ్డకట్టింది. and I say, oh, you got this hurt, నేను చూసి ఏమంటారు, అయ్యో నీకు గాయం so అయిందా, let me scratch it. కాబట్టి నేను దాన్ని ఇంకా కొంచెం గట్టిగా స్క్రాచ్ గీకని అని చెప్తున్నాను. Your skin is so smooth, ఆయన యొక్క చర్మం చాలా స్మూత్ గా ఉంది, let me scratch it. ఇంకా గట్టిగా గీకుతాను. Now, is that wound ever going to dry up?
అలానే ఆ ఊండు మీద ఆ గాయం మీద ఇంకా గీకితే ఆ గాయం That is what you మానదండి. do by remembering the things of long ago. ఎప్పుడో జరిగిన సంగతులను జ్ఞాపకం చేస్తుంటే నువ్వు మళ్ళీ మళ్ళీ తవ్విన దానిగా మారిపోతావు. You don't get healed because you cried. మీరు ఏడ్చినంత మాత్రమే నీకు స్వస్థత రాదు. You get healed because you believed. నువ్వు నమ్మడం ద్వారా నేను గతమంతా తీసి నమ్మినప్పుడు నీకు స్వస్థత కలుగుతుంది. And the Lord has closed the healing case for everybody. And He said, believe. When my son hung on the cross, his body was wounded. And by those wounds, Amen. you have Amen. been Amen. healed. And that's the truth. ఆమె సత్యం ఏంటంటే తండ్రి దేవుడు అంటున్నాడు, నా కుమారుడు ఆ గాయముల ద్వారా పొందిన, నా కుమారుడు పొందిన గాయముల ద్వారా మీకు స్వస్థత కలిగి ఉన్నది. Behold, I will do a new thing. నేను ఒక నూతన కార్యం జరిగిస్తాను. I will do a new thing. నూతన కార్యం చేసేదను. I will do a new thing. నూతన కార్యము. What is new? నూతనం అంటే ఏంటండి? Absolutely nothing of the old. అంటే పాతది కాదండి. పాతలో నీకు పాతది ఏది రాదు ఇంకా. Touch your neighbor and tell your neighbor now. పక్కన వాళ్ళని ఒక్కసారి Everything in the kingdom of God is now. చెప్పాలి, అందరు చెప్పాలి. And all our prayers are about tomorrow. దేవుని రాజ్యంలో ఇప్పుడేనండి. All our prayers are in the future tense. మరి ముందులో జరగబోతుందని కాదండి. And God's grace is always available to you now. ఇప్పుడే దేవుని కృప నీకు దొరుకుతుంది. Now God has healed you. దేవుడు నిన్ను స్వస్థత పరిచి ఉన్నాడు. But my prayer will be, God, please, I know you will heal me. I know బ్రదర్ గారు మీరు నాకు స్వస్థత ఇస్తారండి. I know you will bless me. తప్పకుండా నువ్వు ఆశీర్వదిస్తావు. I know when the preacher will lay hands on me, I will fall. ఎప్పుడైతే దైవ సేవకుడు I will. And God will. మీరేమంటారంటే అవును దేవుడు చేస్తాడు దైవ సేవకుడు చేస్తాడు. Thank God Jesus said one word. It is. యేసు ప్రభు చెప్పండి. చెప్పండి, మీకు మీ జీవితంలో కూడా ఫినిష్ అవుతుంది మీరు చెప్పినప్పుడు. హల్లెలూయా. Hey brother, I got some sickness. Can you pray? It is. Hey brother, I got some fear. It is. Hey brother, I got some financial crisis. It is. That's how you pray. And if somebody says, I got to, don't worry, I'll keep you in prayer. टोपी लगा रहे यार, खुल्लम खुल्ला, और वो भी बेचारा विश्वास करे, प्रे करेगा, I will. The promise is not I will, the promise is it is finished. అక్కడ మనం చదువుతున్నామండి, అది పూర్తి చేయబడినది, ముగించబడినది, సమాప్తమైనది. Touch your neighbor and tell your neighbor, it is finished. చెప్పండి అమ్మా, నీ సమస్య సమాప్తమైనది. Ask your neighbor, you got any problem? నీకేమైనా సమస్య ఉందా? అడుగు. Oh, you got any problem? నీకేమైనా సమస్య ఉందా? I got news to tell you, your problem, it is finished. నీకు ఒక శుభవార్త నేను చెప్తున్నాను, నీ సమస్య సమాప్తమైనది. చెప్పు, సమాప్తమైనది. దేని గురించి భయపడుతున్నావో సమాప్తమైనది. చెప్పు, నీ చింత సమాప్తమైనది, రోగం సమాప్తమైనది, అప్పు సమస్య చెప్పాలి, పక్కన వాళ్ళతో చెప్పాలి. హల్లెలూయా, హల్లెలూయా. Is it finished? But is it manifesting finished? మరి అది బయలుపరచబడిందా అండి? స్వస్థత అయిందని చెప్పాం కదా, మరి స్వస్థత అయినట్టు బయలుపరచబడిందా? Nothing in the kingdom will manifest without your faith. నీ విశ్వాసం లేకుండా ఏది కూడా పరలోక రాజ్యం నుండి నీకు ప్రత్యక్షపరచబడదు. The preacher's faith can give you a jump start. గమనించండి, ప్రీచర్ యొక్క ఫెయిత్ నీకు జంప్ ముందుకు వెళ్ళడానికి సహాయపడుతుంది. But it is your faith that will give you victory and keep you victorious all your life. కానీ నీ విశ్వాసమే ప్రతిరోజు, నీ విశ్వాసపు మాటలే నేను జయ జీవితంలోకి నడిపించును. Now tell me, do you need faith? Do you need faith? విశ్వాసం మీకు కావాలా? Yeah. But what about Lazarus? Did he have faith? మరి లాజరస్ కి విశ్వాసం ఉందండి? He was a dead man. Hello, he was a dead man. ఆ చనిపోయిన లాజర్ ఏం చేస్తాడు? చనిపోయాడు. Could Jesus raise him up from the dead? మరి యేసు ప్రభు అతన్ని మరణం నుంచి లేపాడా? Did he say, just take off the stone? ఆ రాతిని తీయండి అని చెప్పారు. And with a loud cry he said, come out. గట్టిగా బిగ్గర స్వరంతో బయటికి రా. Thank God he never said come out. Yeah, thank you David.
I made a mistake. I said, come out. But Jesus never said, come out. He said, Lazarus, come out. Because if he had to say, come out, all the dead would come out. ఒకవేళ బయటికి రాని పేరు చెప్పకపోతే చనిపోయిన వాళ్ళందరూ బయటికి వచ్చేవాళ్ళండి. So he said, all of you remain there. Hey, Lazarus, I'm talking to you. Come out. కాబట్టి మీరు అందరూ అక్కడే ఉండండి. లాజరు నువ్వే బయటికి రా అని లాజరు ప్రత్యేకంగా చెప్పారు. So did Lazarus come out with his faith or with Jesus' faith? కాబట్టి లాజరు బయటికి రావడం అన్నది యేసు ప్రభు యొక్క విశ్వాసమా? Then how can Jesus not heal in his own town? గమనించండి, యేసు ప్రభు తన సొంత గ్రామంలో స్వస్థత చేయలేదు. So Jesus had no faith in his own town, huh? ఎందుకంటే తన సొంత పట్టణంలో వారికి విశ్వాసం లేదు. So when Jesus was speaking the word in faith, the people who were receiving the word were receiving with unbelief. So a preacher can cry out his heart and speak to you in faith, but if your mind is caught up with other things, offense and bitterness and jealousy and selfishness, ఇక్కడ విశ్వాసంతో బోధకుడు బోధిస్తుండగా ఒకవేళ నువ్వు ఇంకా కోపము, కక్ష, అన్ఫర్గివ్నెస్ తో ఉన్నట్లయితే, ఆ దానితో నువ్వు వాక్యాన్ని వింటున్నట్లయితే, do you think it will work? అది పనిచేస్తుందండి? How many of you can see the golden curtain rod? ఎంతమంది అక్కడ బంగారంతో ఆ గోల్డ్ కలర్ లో ఉన్నటువంటి బంగారా हिंदी में बंगार बोलेगा तो हो गया सब लफड़ा. ए डबा बाटली वाले आपके इधर है क्या हैदराबाद में? ब्रदर है ना, आपको उधर का ही आदमी है. बंगार उठाते, बंगार को सिखाता है प्रभु का वचन, वही बन जाता है हीरा. जाते गांव में, आप बाकी बंगार वाले लोग को जमा कर रहे और सब बनते हैं विश्वासी. The person is saying डब्बा बाटली वाला, no? Yes. He carries all the scrap, no? Yes. But when he's selling, is he selling as a scrap? No. Yes. He repairs, he does everything ready. And that same goods he sells at a premium price. Amen. So I am a Bangar wala. Wherever I go, I collect. Hey, any Bangar here? Come on, join me. Because the Bangar people are broken people. They have been beaten up. They have been tortured. They have no hope, hopeless. And there you go and inject them with the word of God. There you inject them with the gospel. Amen. And the day they come to know, hey, this is my inheritance, that same Bangar now becomes a masterpiece in mending broken hearts. కాబట్టి ఎప్పుడైతే ఒక విడిగిన వ్యక్తికి మన వాక్యాన్ని ఇచ్చినప్పుడు ఆ వాక్యం ఆ విడిగిన వ్యక్తిని స్వస్థపరిచి ఆమె పనికి వచ్చే పాత్రగా, ప్రశస్తమైన పాత్రగా మార్చబడుతుంది. Do you know who are in my team members? నా టీం మెంబర్స్ అందరూ ఎవరో మీకు తెలుసా అండి? All smart people. చాలా మంచి వాళ్ళండి. For the glory of God, I'm sharing with Jocelyn's permission. Allowed, Jocelyn? జోసిన్ యొక్క పర్మిషన్ తో నేను ఆమె సాక్ష్యం చెప్తానండి. Jocelyn, permission. I've got 4 people in the control room. నాకు కంట్రోల్ రూమ్ లో 4 పని చేస్తారండి. 4 champions. 4 ఛాంపియన్స్ And all the 4 champions in mathematics. వాళ్ళందరూ కూడా మ్యాథమెటిక్స్ లో ఫస్ట్ అండి. So I'm preaching and 4 people are in the control room. నేను వాక్యం బోధించేటప్పుడు And I say put Psalms 103 verse 20. నేను చెప్తాను. which one కదా? Psalms 103 verse 20. కీర్తన 103:20 వచనాన్ని మీరు పెట్టండి అని చెప్తాను. And the 4 champions are putting 103. వాళ్ళు ఏం చేస్తారు? వాళ్ళు 4 కలిసి కీర్తన 103 పెట్టారు. Who started first? Ariston. You. So Jocelyn put 100, first 100 and 3. It came to how much? కాబట్టి ఆమె ఏం పెట్టిందని 103 పెట్టమంటే ఫస్ట్ 100 పెట్టి తర్వాత 3 పెట్టిందండి. How much it came? So the scripture did not open up. కాబట్టి అక్కడ వాక్యం లేదు. There is another person who is working in a IT company. ఇంకొక ఆయన ఐటీ కంపెనీలో పనిచేస్తున్నాడు. Ashton and who else was there? Thomas was in spelling. Okay. Then there was another person. ఇంకొక వ్యక్తి ఉన్నారండి. Another champion 5 times failed in 10th. 5 సార్లు 10th లో ఫెయిల్ అయ్యాడు. And he was in the control room. He also put 100 and then 3. ఆయన కూడా అట్లాగే పెట్టాడండి. ముందు 1003 పెట్టాడు. ముందు 100. And there was another smallest person ఇంకొక చిన్న అబ్బాయి who was doing the shooting. Camera shooting. కెమెరా షూట్ చేస్తాడండి. He understood what is the problem on behind, because the top scholars were out in the AC room. The boy was working down taking care of the camera. కాబట్టి ఒక చిన్న అబ్బాయి తక్కిన వాళ్ళందరూ ఏసీ రూమ్ లో ఉన్నారు. చిన్న అబ్బాయి ఒక షూట్ చేస్తున్నాడు. I saw him getting down. అతను కిందికి దిగడం చూశాను. And running to the control room. అతను కంట్రోల్ రూమ్ పరిగెడుతున్నాడు. And I started wondering what happened. నేను అనుకున్నా ఏమైంది అని. And suddenly it came 103
Psalms verse 20. కాబట్టి అప్పుడు అబ్బాయి వెళ్ళిన తర్వాత ఏమొచ్చిందంటే కరెక్ట్ గా 103:20 And then వచ్చింది. I asked Nathan, what actually happened on the top? అప్పుడు నేను అడిగాను, అయ్యా ఏం జరిగింది అసలు? The two scholars were putting 1003. వాళ్ళు ఏం చేస్తున్నారంటే 1003 పెట్టారు. Even today, ఈ రోజు కూడా there are weaknesses. అనేకమైన బలహీనతలు. But I'm proud to say, నేను గర్వంగా చెప్తున్నాను, that girl with all the weaknesses నేను వాళ్ళకి సాక్ష్యం చెప్తున్నాను. applies for all my visas, నా వీసాస్ అన్నిటికి వాళ్ళే చేస్తారు, all my tickets, నా టికెట్స్ అన్ని వాళ్ళే బుక్ చేస్తారు, everything. ప్రతి ఒక్కటి. She makes mistakes, కొన్ని మిస్టేక్లు but the చేసిన mistakes can be corrected ఆ యొక్క మిస్టేక్స్ మనము కరెక్ట్ చేసుకోవచ్చు. and can be boosted up. ఆ మిస్టేక్ నీకు దీవెనకరంగా మారొచ్చు. Now every visa that I apply, I don't go to the agent, I got a free agent. కాబట్టి నేను వీసా అప్లై చేయడానికి ఏజెంట్ దగ్గరికి వెళ్ళి నాకు ఫ్రీగా చేసే ఏజెంట్లు ఉన్నారు ఇక్కడ. You also got agency, you know? Yes, brother. I got agency there, Right. taking the appointment, వాళ్ళే అపాయింట్మెంట్ going తీసుకుంటారు, for the interview, ఇంటర్వ్యూకి all the documents done in me, వాళ్ళే అన్ని డాక్యుమెంట్స్ పెట్టి everything ready, ప్రతిదీ రెడీ and all చేస్తారు. I go is inside, నేను ఓన్లీ and తీసుకుని after 15 days the visa is granted 15 రోజుల తర్వాత వీసా వచ్చేస్తుంది. from a person ఒక్క వ్యక్తి who is the weakest. ఎవరైతే బలహీనమైన I love the weakest people అలాంటి వీక్ గా ఉన్నవారు, because for everything they depend on God. ఎందుకంటే వారు ప్రతి దానికి దేవుడి మీద ఆధారపడతారండి. The smart people, ఆ తెలివి గల వాళ్ళు ఏం చేస్తారండి, they end up with their own understanding. వాళ్ళందరూ వాళ్ళ సొంత తెలివి మీద ఆధారపడతారండి. The people with understanding work very hard కాబట్టి ఎవరైతే తమ సొంత తెలివితో పనిచేస్తారో to చాలా get to the top, కష్టపడి వారు పైకి and వస్తారండి. there is competition. అక్కడ కాంపిటీషన్ ఉంటది. But the people who are weak, ఎవరైతే బలహీనలో they are always in the last. వాళ్ళు They are always in the last. ఎప్పుడు చివరిలో ఉంటారు వాళ్ళు. And from there they say, అక్కడి నుంచి God, can I get a chance? దేవా నాకు అవకాశం దొరుకుతుందా? And after a few moments you see them, కొన్ని God is the one who has exalted them. దేవుడే వారికి ఆ ఉన్నత స్థితిలోకి తీసుకొస్తారు. God is the one who has lifted them up. దేవుడే వారిని ఉన్నత స్థితికి And తీసుకొస్తారు. when people look at them, they say, వాళ్ళు this person is unfit. When people look at me, they say, wow, but I know how unfit I am. ప్రజలు నన్ను చూసినప్పుడు అనుకుంటారు, బ్రదర్ జాన్సన్ ఎంత అని, కానీ నాకు తెలుసండి నేను ఎంత అనర్హుడనో. In my team, నా టీంలో we don't have heads. నాయకులు ఎవరు We లేరండి, are all servants of one another. మేమందరం కూడా ఒకరికొకరు సేవకులు. Jesus said, you want to be a leader, become a servant of everybody. యేసు ప్రభు అన్నారు, నాయకుడుగా ఉండదలిచిన వారు ముందుగా మీరు So we don't work on world standard. We live on God's standard. కాబట్టి మేము ఎప్పుడు లోక స్టాండర్డ్ ఫాలో అవ్వమండి, దేవుని స్టాండర్డ్ ఫాలో అవుతాము. The real leader is the one like Moses, కాబట్టి నిజమైన నాయకుడు మోసెస్ లాగా, who led the people to the promised land. ఎవరైతే వాగ్దాన భూమికి నడిపించారో. The real leader is the one who lifts the broken, the shattered, the unfit, the total man with weakness, and lifts him up and says, I'm going to give you a push through the grace of God, and I will see you doing much greater works than I am doing. ఆమేన్. నిజమైన నాయకుడు ఎవరంటే పనికి రాని వారిని, త్రోసి వేసిన వారిని, అలాంటి వారిని తీసుకొని వారిని చక్కగా పనికి వచ్చే పాత్రగా చేసి వారిని నిలబెట్టడమే ఒక నిజమైన నాయకుడి యొక్క లక్షణం అండి. This morning I was talking to her, ఆమె ఉదయకాలంలో నేను మాట్లాడుతున్నాను. and I said, good that you trained so many to come and preach. నేను చెప్పాను, జోస్లిన్ నువ్వు చాలా మంచి పని చేసినావు, అనేక And I మంది can see all the young preachers preaching now. చాలా మంది ఈ కాలంలో మా టీమ్ లో అందరు And I said, Jocelyn, I don't understand. These young preachers are getting 30,000, 40,000, and I'm getting only 5,000. నేను చెప్పాను, వాళ్ళు బోధించినప్పుడు 30,40,000 పీపుల్ వస్తున్నారు, నేను బోధిస్తే కొంచెం మంది వస్తున్నారు. And she started laughing loudly. ఆమె గట్టిగా నవ్విందండి. I said, why are you laughing? నేను ఎందుకమ్మా నవ్వుతున్నావు? She said, I also know that. అవంటే నాకు కూడా తెలుసు. But one thing, isn't it good that they are getting more views than us? కాబట్టి మరి మనకంటే బోధకుడి కంటే తన శిష్యులు ఎక్కువ చేయడం సంతోషం And కాదండి. then she said the word of wisdom. కాబట్టి దాని జ్ఞానంతో మాట్లాడిన And మాట. she said, that's very dangerous, Papa. అది చెప్తుంది చాలా అపాయకరము. I said, why do you say it's dangerous? ఎందుకు డేంజర్ అంటున్నావు? Because the second soil, according to Jesus, are those who heard the word and they grew up very fast. వాక్యంలో మనం చదువుతున్నాం, రెండో నేల ఎట్లాంటిదంటే వాక్యం విని త్వరగా మొలకెత్తేవాళ్ళు. They are focused on growing up. వాళ్ళు ఎలా ఉంటారంటే పైకి ఎలా వెళ్ళాలని And those who are focused on growing up,
ఎవరైతే ఇంకా పైకి ఎదగాలన్నటువంటి ఫోకస్ they are in a very dangerous position. వారు చాలా అపాయకరమైన స్థితిలో ఉంటారు. Instead of going down, వారు లోపలికి ఎదగడానికి బదులుగా their roots, వేళ్ళు లోపలికి కూడా they are బదులుగా going up. వాళ్ళు పైకి కనపడాలి, ఇంకా పైకి In no time they can get puffed up ఆ విధంగా వాళ్ళందరికీ తెలుస్తారండి కొన్ని రోజుల్లోనే. and they can collapse. That's the second soil. అదే విధంగా త్వరగా పడిపోతారండి, అది రెండవ నేల. But those who are growing baby steps ఎవరెవరైతే మరి చిన్నగా ఒక అడుగు are not growing up so that everybody can see. త్వరగా నేను పైకి వస్తే అందరూ నన్ను చూడాలని They are కాదండి, going down so that their roots can become so strong. కానీ వేళ్ళు లోతుకు పానుకునే విధంగా మనం When the right సిద్ధపడాలి. season comes and they start growing because God has exalted them, ఆ తగిన సమయంలో దేవుడే వారిని హెచ్చిస్తాడు. they can withstand every pressure of life. అప్పుడు వారి జీవితంలో వచ్చే ప్రతి సమస్యను తట్టుకొని వారు నిలబడే వారిగా ఉంటారు. She told me, Papa, we need to pray for them. కాబట్టి తను ఏమన్నారంటే వాళ్ళు అట్లా Because the world system is different from God's system. కాబట్టి ఈ లోకం పద్ధతి దేవుని యొక్క పద్ధతికి వ్యతిరేకంగా ఉంటదండి. One of the girl got 1 lakh plus. Oh my God. ఒక అమ్మాయికి బోధించినప్పుడు 1,00,000 మంది వచ్చారంటండి. ఆన్లైన్, ఓకే, ఆన్లైన్ లో వ్యూస్ ఎంత వచ్చిందంటే ఆమె ప్రీచింగ్ కి 1 lakh వ్యూస్ వచ్చింది. And I said, God, she just knew and she got 1 lakh. నేను అనుకున్నా, దేవా మొన్ననే కదా ఈమె ప్రీచింగ్ మొదలుపెట్టి నీవకి Can that get into competition? వాళ్ళు నా కాంపిటీషన్ గా ఉన్నారా? Can that get into your irritation, professor? కాబట్టి నీకేమైనా అట్లా No, వచ్చి I'm not talking about you, but in your professor profession, can it get? All the children are going to you and they're not going to this professor. Can she get angry with you? ఒకవేళ నీ దగ్గరికి రాకుండా అందరూ ఆమె దగ్గరికి Is it వెళ్తున్నారు, possible in the church? అది సంఘంలో కూడా జరుగుద్దండి. నీ దగ్గరికి రాకుండా వేరే వాళ్ళ దగ్గరికి అందరూ వెళ్తున్నారు అనుకోండి, ఎట్లా ఉంటది? And I told Jocelyn, I got a solution for this. అప్పుడు నేను చెప్పాను, అమ్మ నాకు జవాబు దొరికింది ఈ సమస్యకి. You know what, Jocelyn? జోస్లిన్ ఏమందో తెలుసా? I've never seen a teacher in the primary school. Never ever seen a teacher in the primary school who gets angry because she's still a teacher for the last 30 years and the student she taught has now become a doctor. కాబట్టి ఆమె ఏం చెప్పిందంటే, ప్రైమరీ టీచర్ ఎప్పుడు కూడా కోపడడం నేను చూడలేదు. ఆమె ఆ చిన్న పిల్లలకి ఎప్పుడైతే వాక్యం చెప్పిందో దాని తర్వాత వాళ్ళు ఇప్పుడు పెద్ద డాక్టర్లుగా మారడం చూశాను. Is she angry? I taught this person and he's become a doctor and for 30 years I'm still a teacher in the same school. టీచర్ అనుకుంటదండి, నేను 30 సంవత్సరాలు వీళ్ళకి బోధిస్తున్నా, నేను డాక్టర్ గా మారలేదు, వీళ్ళు నా దగ్గర నేర్చుకుని డాక్టర్ గా మారారని టీచర్ అంటదా? I said, thank God we have got a school. కాబట్టి మనకు ఒక స్కూల్ Where ఉందండి. we invite the broken and the shattered కాబట్టి విరిగి నలిగిన వారి and they learn their truths. వాళ్ళు సత్యం నేర్చుకుని And now they are going and rising up like doctors and big professions. వాళ్ళందరూ డాక్టర్లుగా ఇతర మంచి ఉద్యోగాల్లో ఉండడానికి వారు వెళ్తున్నారండి. But isn't the teacher so happy మరి ఆ టీచర్ వారిని చూసినప్పుడు that సంతోషంగా one of the ఉంటారు. students is rising high to get 100,000? కాబట్టి నీవు చేయించిన నీ స్టూడెంట్ ఆ విధంగా ఉన్నతగా కూడా సంతోషంగా. Or is the teacher angry because I did not get 100,000? కాబట్టి టీచర్ కోపం వస్తుందండి, నాకు ఆమె లాగా రాలేదని కోపం వస్తుందండి. So is there a competition in the body of Christ? కాబట్టి మన ఈ క్రైస్త సంఘంలో ఇలాంటి కాంపిటీషన్ మనం చూస్తున్నామా? పోటీతత్వం. Yes, sir. The grace given to us, I Grace. can waste it and I can use it. దేవుడు నాకు ఇచ్చిన కృపను మనం వాడుకోవచ్చు లేదా దాన్ని మనము నిష్ఫలంగా. And the labor that we put in using that grace ఆ యొక్క నీకు ఇచ్చిన కృపను వాడుకోవడానికి నువ్వు ఎప్పుడైతే కష్టపడతావో is not my own. అది నీవు కాదండి. That labor also is the grace of God. ఆ కష్టపడే కృపను కూడా దేవుడే ఇస్తాడు నీకు. Be careful when you get jealous. కాబట్టి ఒక జెలసీ, ద్వేషము, అసూయ నీకు Be careful వస్తుంది. in the kingdom of God, especially in the ministry. Gamaninche- When you see somebody else rising up, ఎప్పుడైతే పరిచయంలో నీకంటే ఇతరులు పైకి లేవడనో చూసినప్పుడు, if you want to raise up, ఒకవేళ నువ్వు కూడా పైకి లేపబడాలంటే grow more roots. నువ్వు ముందుగా లోపల ఎదగండి. And roots can never be seen. అప్పుడు ఆ వేళ్ళు కనపడకుండా ఉంటాయి. The more you grow your roots in the word of God, దేవుని వాక్యంలో నువ్వు ఎంతగా ఎదుగుతావో, even if the storm comes, ఒకవేళ ఎలాంటి గాలి వాన వచ్చినా, you'll still be a tree, తుఫాన్ వచ్చినా నువ్వు పడిపో, grip strong, ఆ చెట్టు గట్టిగా ఉంటుంది. withstanding every affliction of your life ప్రతి రకమైనటువంటి అన్ని and still producing the fruit. కష్టాలను ఎదుర్కొని ఇంకా ఫలించే వ్యక్తిగానే ఉంటావు. Did you see her root? Thinking about the people. చూడండి, మీరు ప్రజల గురించి ఆలోచిస్తున్నారా? You should understand whether they are hungry.
సిస్టర్ గారు అడుగుతున్నారు, టైర్డ్ అయ్యారు బ్రదర్ వదలండి. Your tank is like a diesel tank, like a truck tank. Once you fill till night also you don't get food, no problem. But my people are not like that. బ్రదర్ గారు ఒకసారి తింటే సాయంత్రం వరకు ఆకలి కాదంటండి, కానీ ప్రజలు అట్లా కాదు. యేసు ప్రభు ఆల్సో షోడ్ మర్సీ బ్రదర్. Huh? అక్క వెళ్ళండి మంగళం. Jesus had a break after 3 days. యేసు ప్రభు 3 రోజుల తర్వాతనే ప్రజలను And వదిలేయాలంటే. then he realized that the people are hungry. చూసారా, 3 రోజులు కూర్చున్న తర్వాతనే యేసు ప్రభు వాళ్ళకి Thank ఆకలి. God we are not like Jesus మీరు యేసు ప్రభు లాగా కారండి in this matter. ఈ మాటల్లో. Father, we thank you, we praise you. పరలోకపు తండ్రి మిమ్మల్ని స్తుతిస్తూ Thank you for teaching us this powerful truths. ఈ యొక్క బలమైన సత్యము మీరు మాకు In each one you have put the potential. ప్రతి ఒక్కరిలో సామర్థ్యం మీరు You ఉంచారు. have given us the freedom ప్రతి ఒక్కరికి స్వాతంత్రం ఇచ్చారు. and you want us to walk in that freedom. ఆ యొక్క స్వాతంత్రంలో మేము నడవాలని ఆశపడుతున్నాం. Not allowing the flesh to have a hold on the freedom, అయ్యా ఆ స్వాతంత్రం మనల్ని శారీరకంలోనికి but నడిపించాలి. use this freedom ఆ స్వాతంత్రము to walk in love. ప్రేమలో నడచడానికే మేము ఉపయోగించాలి. How true, Lord, you are giving us an example of a curtain rod. ఏ విధంగా ఆ యొక్క కర్టన్ రాడ్ ద్వారా మాకు ఉదాహరణ చెప్పారు. That curtain rod is a rod of love. ఆ యొక్క రాడ్ ప్రేమకు గుర్తుగా. But on that rod stands the curtain ఆ యొక్క రాడ్ మీదనే కర్టన్ నిలబడుతుంది. with loops after loops going through the rod. ఆ యొక్క రాడ్ లో అనేకమైనటువంటి లూప్స్ వెళ్తూ ఉంటాయి. The loop of healing, ఆ యొక్క స్వస్థత, deliverance, విడుదల, prosperity, ఆర్థికము, protection, ఆ విధంగా blessing. ఆశీర్వాదం, So many. ఆ విధంగా ఒకదాని వెనక అనేకమైన ఆశీర్వాదాలు. But the moment a person fails in walking in love, ఎప్పుడైతే ఒక వ్యక్తి ప్రేమలో నడవడం నేర్చుకున్నప్పుడు the rod falls off. ఎప్పుడైతే ఆ యొక్క రాడ్ పడిపోతుంది. And when there is no love, ప్రేమ లేకపోతే faith cannot work. విశ్వాసం పనిచేయదు. Thank you for teaching us దేవా ఈ రోజు మాకు నేర్పించినందుకు that the whole Christian life మా క్రైస్తవ జీవితం అంతా is all about walking in love with one another ఒకరితో ఒకరు ప్రేమలో నడవడము, and using this love ఈ ప్రేమను moment by moment ప్రతి రోజు మేము వాడుతూ to touch each other's life. ఒక్కరి జీవితాన్ని మార్చడానికి ఈ ప్రేమను We thank you for teaching us these powerful truths ఈ యొక్క బలమైన సత్యం మాకు నేర్పించినందుకు. that we no longer live, మేము మా కొరకు కాకుండా but Christ lives in us. నా జీవించినది ఇక నేను కాదు, నా ఆయన As for ourselves, మన కొరకు it is crucified on the cross, నేను క్రీస్తుతో పాటు సిలువ వేయబడి తిని never to come down again, మళ్ళీ ఇంకొకసారి కిందికి దిగిరాను. but Christ in us, నాలో ఉన్న క్రీస్తు ప్రభు using our body నా శరీరం వాడుకొని for His glory తన మహిమ కొరకు and for His kingdom. తన మా రాజ్యం కొరకు నా యొక్క శరీరం. Thank you, Father, నాకు వందనాలు యేసయ్యా. for this powerful healing ఈ యొక్క సత్యమును in Jesus' name. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్ ఆమేన్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. థాంక్ యూ జీసస్. So remember, please do not remember the things of long ago. కాబట్టి పాత విషయములు ఎప్పుడో జరిగినవి Don't even consider it. ఎప్పుడు కూడా మీరు జ్ఞాపకం God is తెచ్చుకోండి. making a new way for you. నీకు నూతన ద్వారం, నూతన మార్గం ప్రభు తెరిచి ఉన్నారు. In the desert, He's creating rivers for you. నీ కొరకు నదులు తెరవబడి ఉన్నాయి. In the wilderness, He's creating అరణ్యములో నీకు నదులు, ద్వారములు తెరవబడి ఉన్నాయి. a highway for you. నీకు ఒక రాజ్య మార్గము ఏర్పాటు చేయబడి ఉన్నది. So please don't stand like this. అలా నిలబడకండి. Your past and your future. దయచేసి రెండింటి మధ్యలో God give me, God give me, God give me. గతంలో ఉంటే గత ఎన్ని లోపల పెట్టుకొని అయ్యా ఇవ్వండి ఇవ్వండి అనేది ఇట్లా నిలబడకండి దయచేసి. God is saying, what I have for you is so big. దేవుడు చెప్తున్నారు, నేను నీ కొరకు కలిగినది చాలా గొప్పది. That you cannot get a hold of it in one hand. You have to use two hands. కాబట్టి ఒక్క దానితో నువ్వు దాన్ని పట్టుకోలేవు. ఆ గతంలో నుంచి వచ్చి రెండు చేతులతో పట్టుకోవాలి. So let go of your past కాబట్టి ఒక గతంలో ఒక చెయ్యి వెనక పెట్టుకోకుండా గతాన్ని and grab your వదిలిపెట్టండి. inheritance with two hands. కాబట్టి ఆ యొక్క నీ స్వాస్థ్యం రెండు చేతులతో మీరు తీసుకొని గతాన్ని వదిలేసి నూతనంగా Like what is being served to you now, you are holding in one hand. చూడండి, మీకు ఏదైతే ఇచ్చారో ఒక చేత పట్టుకున్నారు. But when God serves you, He cannot grab it with one hand. You have to use both hands. కాబట్టి నువ్వు దేవుడిచ్చే తీసుకోవాలంటే రెండు చేతులతో తీసుకోవాలి. So be blessed.
కాబట్టి ఆశీర్వాదంగా You are ఉండండి. blessed to be a blessing to the nation. ఇతరులకి దేశాలకి మీరు ఆశీర్వాదకరంగా ఉండుటకు In Jesus' ఆశీర్వాదంగా మీరు ఆశీర్వాదకరంగా జాతులకి జ్యోతులుగా ఆశీర్వాదకరంగా ఉందురుగాక. ఆమేన్.